އާދެ، އަދިވެސް އެއްފަހަރު ރާއްޖެޓީވީ ބައްލަވަން ގެންދަވާ އެންމެހާ ފަރާތަކަށް މަރުޙަބާ ދަންނަވާލަން. އާދެ، މީ އަޅުގަނޑުމެންގެ މެހެމާނުގެ ވަގުތުކޮޅު. އަދި ކުރިން ވެސް އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލި މިރޭ މެހެމާނު ވަގުތުކޮޅުގަ އަޅުގަނޑާއެކު މި ޕްރޮގްރާމްގަ މި ބައިވެރިވެވަޑައިގަންނަވަނީ އެމްޑީޕީގެ ކުރީގެ ޗެއާޕާސަން ރިކޯ މޫސާ މަނިކު އަދި ރައްޔިތު މަޖިލީހުގެ މިހާރުގެ ނާއިބު ރައީސް އަދި އެމްޑީޕީގެ ކުރީގެ ޗެއާޕާސަންގެ ހައިސިއްޔަތުން މިރޭގެ ޕްރޮގްރާމްގަ އަޅުގަނޑު ބައިވެރިވާތީ އަޅުގަނޑު ކުރިން އެގޮތަށް މި ފާހަގަކޮށްލީ. އަދި މޫސަ މަރުޙަބާ އިނގޭތޯ އަޅުގަނޑުގެ ޕްރޮގްރާމަށް. ޝުކުރިއްޔާ. މި އަޅުގަނޑު ވެސް އިނގޭ ރައްޔިތު މަޖިލީހުގެ ނާއިބު ރައީސްގެ އެހެނަސް މި ޕްރޮގްރާމަކީ ހައިސިއްޔަތުން ބައިވެރިވެވަޑައިގަންނަވާ ޕްރޮގްރާމަކަށް ނުވާތީވެ އަޅުގަނޑު މި ފާހަގަކޮށްލީ ކުރީގެ ޗެއާޕާސަންގެ ހައިސިއްޔަތުންނޭ. ދެން ހަމަ އަޅުގަނޑުގެ ހިތުގަ އުފެދޭ ސުވާލެއް އިނގޭތޯ، މީގެ އިތުރުން ވަރަށް ގިނަ ރައްޔިތުންގެ ހިތުގަ ހާއްސަކޮށް އެމްޑީޕީގެ އެތެރޭގެ މެމްބަރުންގެ ހިތުގަ އުފެދިދާނެ ސުވާލަކަށް އަޅުގަނޑަށް ދެން ގަބޫލުކުރެވޭ. ކީއްވެގެންތޯ މޫސަ އެމްޑީޕީގެ ޗެއާޕާސަން ކަމުން ވަކިވީ؟ ނުވަތަ އިސްތިއުފާ ދެއްވީ؟ އަޅުގަނޑު ޗެއާޕާސަން ކަމުން އިސްތިއުފާ ދިނީ ނިމިދިޔަ ތިން އިންތިޚާބަކީ އެއީ އަޅުގަނޑުމެން ވަރަށް ބުރަ މަސައްކަތްކޮށްގެން، ވަރަށް ބޮޑު ކާމިޔާބީއެއް ހޯދުމަށްޓަކާ އަޅުގަނޑުމެން ކުރި ބުރަ މަސައްކަތްތަކެއް. ދެން އަޅުގަނޑު މީ ޕާޓީގެ އެންމެ އިސް ވެރިއެއް ގޮތުގަ ހުރި މީހާ. ދެން އަޅުގަނޑުމެން ތިން އިންތިޚާބުން ބާކީވުމާ ގުޅިގެން އެއްވެސް މީހަކު ޕާޓީގެ ލީޑަޝިޕްގެ ގޮތުގަ ތިއްބެވި ބޭފުޅުންގެ ތެރޭގަ ރައީސް ނަޝީދު ވެސް، އަދި މި މައުސޫމް ވެސް، އަލީ ޝިޔާމް ވެސް، ދެން އިތުރަށް ތިއްބެވި ބަޔަކު ވެސް އެއްވެސް ބޭފުޅަކު އޭގެ ޒިންމާއެއް ނުނަގާ. ދެން ސޯޝަލް މީޑިއާގަ ވަރަށް ގިނަ ވާހަކަތަކެއް ދެކެވިގެން އައި ޗެއާޕާސަންގެ ޒިންމާއެއް މީ، ޗެއާޕާސަން މިކަމާ އުޅެން ޖެހޭނެ. ދެން އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ޑިމޮކްރަސީގެ އުސޫލަކީ އަޅުގަނޑުމެން ބައިވެރިވެގެން ތިބެ ނުވަތަ އަޅުގަނޑުމެން އިސްވެގެން ތިބެ ކުރާ މަސައްކަތެއް ނާކާމިޔާބު ވެއްޖިއްޔާ، ފަހަތަށް ޖެހިފަ އަނެއްކާވެސް އެ މަސައްކަތް ކުރުމަށް އެހެން ބަޔަކަށް ފުރުސަތު ދިނުން. އެކަމަށްޓަކާ އިންތިޒާރުކޮށްކޮށް އެއްވެސް މީހަކު އެކަމާ އަޅާނުލީމަ މުޅި ޖުމްލަކޮށް އެކަމުގެ ޒިންމާ ނަގާފަ އަޅުގަނޑު ފަހަތަށް ޖެހުނީ ހަމަ އެހެންވެގެން އިސްތިއުފާ ދިނީ. އެއީ ހަގީގީ ބޭނުމަކީ. މޫސަ، ކުއްލިއަކަށް އަޅުގަނޑުމެންނަށް މިއަދު ފާހަގަވެގެން މިދިޔަ ތަފާތު ވާހަކަތަކެއް، މީގެ ކުރިން ނުދައްކާ ވާހަކަތަކެއް. ކޮބާތޯ އެކަމުގެ ސަބަބު؟ ކުއްލިއަކަށް މީގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް މި ޑީލްތަކެއްގެ ވާހަކަ އަޑުއިވިގެން ދިޔަ މި ދެން މި ސޯޝަލް މީޑިއާގަ ތި ވިދާޅުވި ގޮތަށް. ދެން އޭގެ އިތުރުން އަނެއްކާ މިކަމާ ރައްޔިތު މަޖިލީހުގެ ނާއިބު ރައީސްކަން ލިބުމާ މިކަހަލަ އެއްވެސް ގުޅުމެއް ވޭތޯ؟ މި އަޅުގަނޑު ދަންނަވާފާނަން، އަޅުގަނޑު ސިޔާސީ މައިދާނަށް ނިކުމެގެން މަސައްކަތް ކުރަން ފެށިތާ މިވީ ހާ ދުވަހެއް އަޅުގަނޑަކީ އެމްޑީޕީއަށް ޚިދުމަތް ކުރާ މީހެއް. އަބަދުވެސް އަޅުގަނޑަކަށް އެއްވެސް މީހެއްގެ ފަރާތުން އަނެއް އެމްޑީޕީ ތެރެއަކުން ގޮންޖެހުމެއް ނާދޭ. އެކަމަކު މި ފަހަކަށް އައިސް މިދެންނެވި ތިން އިންތިޚާބު ނިމުމާ އެކީގަ ސޯޝަލް މީޑިއާގަ ވަރަށް ބޮޑު ކެމްޕޭނެއް ފެށިގެން ދިޔަ ހަމައެކަނި އަޅުގަނޑު އެކަމުގެ ޒިންމާ ނަގަން ޖެހޭނެ ކަމަށް. ގިނަ މީހުންނަށް ހީވެފަ އޮންނަނީ އަޅުގަނޑަކީ މި މަގާމުގެ ދަހިވެތިކަމުގަ އުޅޭ މީ ބައެކޭ. ޚާއްޞަކޮށް އަޅުގަނޑު ވަރަށް ހިތާމަކުރަން އެމްޑީޕީގެ އެތެރޭގަ އެބަ އުޅޭ އެމްޑީޕީ ހަލާކު ކުރަން އުޅޭ ބަޔަކު. އަޅުގަނޑު އެމީހުންނަކަށް ފުރުސަތެއް ނުދޭނެ އެގޮތަކަށް. ދެން މިއަދު ވަރަށް ބޮޑަށް ސޯޝަލް މީޑިއާގަ ވާހަކަތަކެއް އެބަ ދެކެވޭ. އެއީ އިއްޔެގަ ހަވީރު ނޫހުން އަޅުގަނޑާ އިންޓަވިއު ކުރަމުން ދިޔައިރުގަ އަޅުގަނޑު ކާރީގަ ސުވާލު ކުރެއްވީ ހަވީރު ނޫހުގެ ފަރާތުން ރިޕޯޓަރުން. އެބޭފުޅާ ބޭނުންވާ ބައެއްތައް އަނެއް ސުވާލުގަ ނަގާނެ. އެހެންނަމަވެސް ވަރަށް ރަނގަޅު އަޅުގަނޑު ދެއްކި ހުރިހާ ވާހަކައެއް ޔޫޓިއުބްގަ ހަވީރު ނޫހުގަ އެބަ ފެންނަ ލިންކެއް ވީޑިއޯ. ދެން އަޅުގަނޑާ ސުވާލު ކުރީ މި މޫސަ އަނެއް 2018ގެ އިންތިޚާބުގަ ރައީސް ނަޝީދު ނިކުމެވަޑައިގަންނަވާނެ ކަމަށް މޫސަ ގަބޫލު ކުރައްވަންހޭ. އަޅުގަނޑަކަށް ހިޔެއްނުވޭ އެ ފަހަރުގަ ރައީސް ނިކުމެވަޑައި ނުގެންފާނޭ. އެހެން އަޅުގަނޑު ދެންނެވި ހަގީގަތެއް އޮވެގެން. އަޅުގަނޑު މި ދޭތެރޭ މި އިންތިޚާބުގެ ކަންތައް ނިންމުމަށް ފަހުގަ އަޅުގަނޑު މިއައީ ބަލިވެގެން ރާއްޖޭން ބޭރުގަ ދެމަހެއްހާ ދުވަހު ފަރުވާ ކުރަން އުޅެފަ. ދެން ދޭތެރެއަކުން ހަވީރު ނޫސްވެސް އަދި ސޯޝަލް މީޑިއާސް ބަލާލާއިރުގަ އެއްދުވަހަކު ފެނިދާނެ މައުމޫނާއެކީގަ ވަރަށް ބޮޑަށް ހެވިފަ ރައީސް ނަޝީދު ފޮޓޯއެއް ނަންގަވާފަ. އަނެއްދުވަހަކު ފެނިދާނެ މި ރައީސް ނަޝީދު ދާދި ފަހުން މަގުމަތީގަ ހުންނަވައިގެން ރައްޔިތު މަޖިލިސް ހުޅުވުނު ދުވަހު ރައީސް ނަޝީދު ވިދާޅުވެފަ ވަނީ ތިމަންނަ މައުމޫނާ ގުޅިގެން އެބަ ގަސްތު ކުރަމޭ ދިވެހިރާއްޖޭގެ ބަރުލަމާނީ ނިޒާމެއް ގެންނަން. އަޅުގަނޑު އެމްޑީޕީގަ ހުރެގެން މައުމޫނާ ގުޅިގެން ކޮންމެ ރައީސް ނަޝީދު ވިޔަސް އަދި އެއްވެސް މީހަކު ވިޔަސް އެމްޑީޕީއަކަށް އެއްވެސް ކަމެއް ނުގެންނަން. އެހެން އަޅުގަނޑު ގަސްތުކޮށްގެން ހުރީ ރައީސް ނަޝީދާ މައުމޫނާ ގުޅިވަޑައިގަންނަވައިގެން ރާއްޖެ ބަރުލަމާނީ ނިޒާމު ގެނެއްސާ އެބޭފުޅުން ފަހަތަށް ޖެހިވަޑައިގަންނަވާފަ އެހެން ބަޔަކަށް ފުރުސަތު ދެނިއްޔޭ. އެކަން އަޅުގަނޑަށް ދެކުމުގެ ހައްގު އޮންނާނެ އަދި ކޮންމެ ބަޔަކު ކޮންމެ އެއްޗެއް ކިޔަސް. އެހެން ނޫންކަމަށް ވަނީވިއްޔާ އެމްޑީޕީއަކުން ރައީސް ނަޝީދު ވިޔަސް އަދި އަޅުގަނޑު ވިޔަސް ރައީސް މައުމޫނާ ގުޅިގެން ކުރާނެ ކަމެއް ނޯންނާނެ. ދެން މިހާރު މި ވެގެން އުޅޭ ގޮތަކީ އަޅުގަނޑު ދަންނަވާފާނަން މިރޭ ވަރަށް ސާފުކޮށް އެ ވާހަކަ ބެލުންތެރިންނަށް ވެސް ދަންނަވަން ބޭނުންވޭ. އެމްޑީޕީގަ އުޅެން ޖެހެނީ އެމްޑީޕީ މަޑުމަޑުން ބަދަލުވާން ފަށަން ބަޔަކު މީހުން ބޭނުންވަނީ މި ޑީއާރްޕީ އޮތްގޮތަށް ނުވަތަ ކުރީގަ ރައީސްގެ ޕާޓީ އޮތްގޮތަށް އަނގައިން ނުބުނެވި އެބޭފުޅާ ކަމެއް ކުރައްވައިފި އެވަރު ކޮންމެ ކަމެއް ވެސް އޯކޭ. އެގޮތަށް ގަބޫލެއް ނުކުރެވޭ. އަޅުގަނޑަކީ އެ ސިސްޓަމް ގަބޫލުކޮށްގެން އުޅޭ މީހެއް ތި ވިދާޅުވި އެ ކޮންމެ ގޮތަކަށް ވިދާޅުވިޔަސް ކޮންމެ ކަމެއް ކުރިޔަސް އޯކޭ. އެގޮތަށް ގަބޫލު ނުކުރޭ. ކީއްވެގެންތޯ މިއޮއް ހުރިހާ ދުވަހު އަޅުގަނޑު ވެސް ފެނޭ ހަމަ މޫސަ ވަރަށް ގިނަ ދުވަސް ވެއްޖެ އެމްޑީޕީގެ ތެރޭގަ މަސައްކަތް ކުރައްވާތާ. މީ ކުރިން އެގޮތަށް ވިދާޅުނުވެ އެކަން ކުރައްވަމުން ގެންދެވީ. ނޫން، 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 ތީ ދޮގެއް. އަޅުގަނޑު އެންމެ ފުރަތަމަ ރައީސް ނަޝީދު ވެރިކަމަށް އެރީމަ ވެސް އަޅުގަނޑު ބުނިން އަޅުގަނޑަކީ ވަރަށް އަނިޔާ ލިބިފަ ހުރި މީހެކޭ ވެރިކަމަށް އެރުމަށް ފަހުގަ ކުރީގެ ސަރުކާރުން ކޮށްފަ ހުރި ކަންތައްތައް ބަލާ ތަހުގީގު ކުރައްވާށޭ. ހިތްތިރި ކުރެއްވި، އަޅާނުލެއްވި. އަޅުގަނޑު ވެސް ހަމަ އެ ވާހަކަ ދައްކަން ބޭނުންތޯ. އެކަމު މީ ރައީސް ނަޝީދުގެ އެއްޗެއް ނޫން. އެމްޑީޕީއަކީ ފިކުރެކޭ ކިޔަން އަޅުގަނޑުމެން މި އުޅެނީ. އެހެން ވެއްޖެއްޔާ ޑިމޮކްރަސީގަ އަޅުގަނޑަށް ވެސް ހަމަ ބުނުމުގެ ހައްގު އެބައޮތެއްނުތޯ. ދެން މި ރައްޔިތުންގެ މަޖިލިސްގެ ނާއިބު ރައީސް ކަމަކީ ކޮންމެހެން އަޅުގަނޑު އެކަމަކާ ދަހިވެގެން އުޅޭ ކަމެއް ނޫން. އެކަން އައިގޮތާ އެކަން ލިބުނު ގޮތާ ރައްޔިތުންގެ މަޖިލީހުގަ ތިބި މެމްބަރުންނަށް ވަރަށް ރަނގަޅަށް އެނގޭނެ. އެއީ އަޅުގަނޑު ނަފްސު ވިއްކަން ވާ ކަމެއް ނޫން. ސުވާލަކީ އަޅުގަނޑަށް ޕީޕީއެމްގެ ބަޔަކު ވޯޓް ވެސް ދީފާނެ. އަދި އަޅުގަނޑު ހަނދާން އެބަ އަޅުގަނޑު ދަންނަވާފާނެ މިތަނުގަ އިނދެގެން ވެސް ހުޅުހެންވޭރު ދާއިރާ އުވާލި މި ދޭތެރޭ. މި އިލެކްޝަން ކޮމިޝަންގެ ފަރާތުން އުވާލިއިރުގަ އެ ކޮމިޓީ ފުލްކޮށް ތިބި ޕީޕީއެމްގެ މީހުން. އަޅުގަނޑު މި ނިމިދިޔަ ރައްޔިތުންގެ މަޖިލީހުގަ އަޅުގަނޑު އެމީހުން ކައިރި އާދޭސް ކުރިން ތި ނަހަދާށޭ. ޕީޕީއެމްގެ ހަމަ މެމްބަރުން އެތާ އުޅޭ އަޅުގަނޑުގެ ރައްޓެހިން އެއްވެފަ އެމީހުން ވެސް ނިންމި އެމީހުން ވޯޓް ލައިގެން ފުވާދުމެން ގެނެސްގެން ނިންމި ހުޅުހެންވޭރު ދާއިރާ ނޫވޭނެ ކަމަށް. ދެން ހަމަ އެ ވާހަކަ ހަމަ ދައްކަން ވީނުންތޯ؟ އެކަމް ވާހަކައަކީ އެހެން މީހަކު ރައީސް ނަޝީދު ވެސް އަދި މި ރައީސް ނަޝީދުގެ ވަށައިގެން އުޅޭ ބައެއް ގުރޫޕެއްގެ މީހުން އެބަ އުޅޭ. އެއްވެސް މީހަކާ ދޭތެރޭ އަޅުގަނޑުގެ ހިތަކު އެއްވެސް ޝައްކު ކަމެއް ނެތް. އަޅުގަނޑު ވާހަކައަކީ އެހެން މީހުންނަށް އެއްޗެއް ނުކިޔާނެ. ރައީސް ނަޝީދަކީ އެވައްތަރުގެ ބޭފުޅެއް ވެސް ނޫން. މޫސަ ކިހިނެއްތޯ އުޅެވީ އެމްޑީޕީ ގުޅުން ތަންކޮޅެއް ދުރުންތޯ އުޅެވީ؟ އަޅުގަނޑަށް އަބަދު ފެންނަނީ ހަމަ މޫސަ ވެސް ހަމަ ރައީސް ނަޝީދާ ވަރަށް އަރިހުގަ އުޅުއްވާ. އަޅުގަނޑު ހަމަ ވަރަށް އެކީގަ އުޅެނީ އިނގޭތޯ. އަދިވެސް ހަމަ ރައީސް ނަޝީދަކަށް އަޅުގަނޑަކަށް މައްސަލައެއް ވެގެން ނޫޅޭ. އެކަމް ވާގޮތަކީ އެކަ ރައީސް ނަޝީދު ކަލާނގެއަކަށް ހަދަން ވެގެން އުޅޭ ބަޔަކު މިހާރު އެމްޑީޕީ ތެރެއިން ފެންނަނީ. އެއީ މި ޕާޓީ ވެސް ހަލާކުކުރުމުގެ ރޫހެއްގަ ގެންގުޅޭ ބައެއް. އެކަހަލަ މީހުންނަކަށް އަޅުގަނޑުމެން ޖާގައެއް ނުދޭނަން. ދެން ރައީސް ނަޝީދު ވެސް އެއްޗެއް ވިދާޅުވެއްޖެ އެއްވެސް ރައްދުބަސް ބުނާނެ ބަޔަކު އެމްޑީޕީ ތެރޭގަ ތިބޭނެ. ދެން އަޅުގަނޑުމެން އެހެން މީހަކާ ވާހަކަ ދައްކައިފިއްޔާ، އަޅުގަނޑުމެން ސަރުކާރުގެ ޕާޓީއަކަށް ގޮއްސިއްޔާ، މިދެންނެވި ސަރުކާރުން ބާއްވާ ފަންކްޝަނަކަށް ގޮއްސިއްޔާ، ނޫނީ އެހެން ދިމާލަކަށް ގޮއްސިއްޔާ، އެކަމަކީ އަޅުގަނޑުމެންގެ ނަފްސު ވިކޭ ބައެއްކަމަށް ގަބޫލުކޮށް، ސޯޝަލް މީޑިއާގަ އަޅުގަނޑުމެން ކޮށްފަހުރި މަސައްކަތަށް ގޮންޖަހާލެވޭވަރު ބަޔަކު އެމްޑީޕީ ތެރެއަކު ނޫޅޭނެ. ޔަގީން ނޫޅޭނެކަން. އަޅުގަނޑުމެން އެ ފުރުސަތެއް ނުދޭނަން. އެއީ އަޅުގަނޑުމެންގެ ނަފްސަށް ހުތުރުވާ ގޮތަށް ނުވަތަ އަޅުގަނޑުމެން ވިކޭވަރު ވިކެނީ އެހެން ބައެއް. ވިކޭ ބަޔަކު އިނގޭނެ. މި ޕާޓީ ޕާޓީއަކަށް ވީމަ ދުވެފައިސް މީގެ ތެރެ ވަން މީހުން ވެސް އެބައުޅޭ. ސަރުކާރު ލިބުނީމަ ދުވެފައިސް މީގެ ތެރެ ވަށައިގެން އެނބުރޭ ބަޔަކު ވެސް އެބައުޅޭ. އިންތިހާބުގަ މާދަމާ ރައީސް ނަޝީދު ހޮވިދާނެތީ ފަހަތުގަ ގޮންޖަހައިގެން އުޅޭ ބަޔަކު ވެސް އެބައުޅޭ. ހަމަ ކަންދިޔާމަ ޕާޓީއަކަށް ވެސް ނާދޭ. ކަމެއް ވެސް ނުކުރެވޭ. އެއްވެސް ކަމަކަށް ނުވެސް ފެނޭ. އެހެން އެކަމަށް އަރިހުގަ އުޅެން އެބަ ބޭނުންވޭ. ދެން މުސްތަގްބަލަށް ބަލައިގެން ވާހަކަ ދައްކަން. ދަންނަވަންތޯ މި ސިޔާސީ ޕާޓީއެއް. މި ސިޔާސީ ޕާޓީގެ އެންމެން ވެސް އެބަ ބޭނުންވޭ އެމީހެއްގެ މުސްތަގްބަލް ބިނާކުރުމަށް. މީހަކު މީހަކާ ކައިވެންޏެއް ކުރާނެތޯ ދަރިން ނުލިބޭނެ ކަމަށް. ސިޔާސީ މައިދާނަށް މީހަކު ނުވަންނާނެ ސިޔާސީ ގޮތުން އެމީހަކަށް ދެވެން އޮތް އެންމެ މައްޗަށް ނުދެވޭނެ ކަމަކަށެއް. އެހެން ވެއްޖެ އެމްޑީޕީ ތެރޭގަ ވެސް ހަމަ ކޮންމެ މީހަކަށް ވެސް ރައީސުލްޖުމްހޫރިއްޔާގެ މަގާމަށް ވާދަކުރުމުގެ ފުރުސަތު އޮންނަން ޖެހޭނެ. މޫސަ ހަމަ ވިދާޅުވެފަ އިނގޭތޯ މި ހަވީރަށް ދިން އިންޓަވިއުގަ ހަމަ ވިދާޅުވެފަ، މި ދިވެހިރާއްޖޭގެ ރައްޔިތުންގެ އެހާ ބޮޑު ނުވަތަ ގިނަ ރައްޔިތުންތަކެއްގެ، އެތައް ރައްޔިތުންގެ ތާއީދު އޮތް ބޭފުޅެއް ވީމަ ނުވަތަ ތާއީދު ލިބިވަޑައިގަންނަވާފައިވާ ބޭފުޅެއް ވީމަ ފަހަތަށް ޖެހިވަޑައިގެން 2018 ވަނަ އަހަރު އެހެން ބޭފުޅަކު ނެރުއްވާ އެ ބޭފުޅަކަށް ތާއީދު ކުރައްވާނެ. ރައީސް ނަޝީދު ވިދާޅުވެއްޖެތޯ ފަހަތަކަށް ނުޖެހޭނަމޭ؟ ވިދާޅުވިތޯ؟ ރައީސް ނަޝީދު އެއްވެސް އެއްޗެކޭ ވިދާޅެއް ނުވޭ. އަޅުގަނޑު ބުނީ އަޅުގަނޑަށް ފެންނަ ގޮތް. މިސާލަކަށް އެ ކަމަކީ ހަގީގަތުގަ އެމްޑީޕީގެ ކަމަކާ ގުޅިގެން ދެކެވުނު ވާހަކައެއް ނޫން. ރައްޔިތުންގެ މަޖިލީހުގެ ނާއިބު ރައީސްކަން އަޅުގަނޑަށް ލިބުމާ ގުޅިގެން ހަވީރު ނޫހުން އަޅުގަނޑާ ކުރި އިންޓަވިއުއެއްގެ ތެރޭގަ ދައްކަމުން ދިޔަ ވާހަކައެއްގެ ތެރޭގަ ސުވާލެއް ކޮށްލީމަ މިހާރު އަޅުގަނޑު ވެސް ވާހަކަ ދައްކަމުން މިދަނީތަ؟ މައިގަނޑު މައުޟޫއަކީ ރައީސް ނަޝީދާ ދިމާކުރުން ނުވަތަ މި ރައީސް މައުމޫނުގެ ވާހަކަ ދެއްކުމެއް ނޫނޭ. ތި ސުވާލު ކުރެއްވީ އެމްޑީޕީގެ ޗެއާޕާސަން ކަމުން އިސްތިއުފާ ދިނީ ކީއްވެގެން ހެއްޔޭ؟ އެކަމާ ގުޅިގެން ދައްކަމުން ގެންދާ ވާހަކަ. މާދަމާ ފައިރޫޒް ބޭނުން ވަރަކަށް މި އެޑިޓްކޮށްފަ ނުވަތަ ބައިބައި ވަކިކޮށްލާފަ ވެސް ދެއްކިދާނެ. އެކަމަ އެއީ ހަމަ ހަގީގަތުގަ ސުވާލު ކުރަމުން ގޮސް އަޅުގަނޑާ ސުވާލު ކޮށްލީ، ހަމްދޫން ސުވާލު ކޮށްލީ، މޫސަ ގަބޫލު ކުރަން ހެއްޔޭ ރައީސް ނަޝީދު ވެރިކަމަށް، އެކަމަ ވެރިކަމަށް ނުނިކުންނަވާފާނެ ކަމުގެ ހެކިތަކެއް އަޅުގަނޑަށް ފެންނަންޏާ އަޅުގަނޑާ އެ ވާހަކަ ނުވެ ދައްކާ. ކިހިނެއްތޯ އެ ހެކިތަކެއް ނޫން، އެ ހެކިތަކަކީ އެމްޑީޕީގެ އެއްވެސް ކަހަލަ ވާހަކައެއް ނުދައްކަން އަޅުގަނޑު ރައީސް މައުމޫނާ ގުޅިގެން ދިވެހިރާއްޖެ މި ބަރުލަމާނީ ނިޒާމެއް ގެންނާކަށް ނުދައްކަން އެ ވާހަކައެއް. އެހެން ވެއްޖެއްޔާ އެ ގަބޫލު ނުކުރައްވަނީ ނޫންތޯ؟ ޕާޓީގެ މިހާރު ރައީސް ނަޝީދަކީ ޕާޓީގެ ވަގުތީ ރައީސް. އެހެން ވެއްޖެއްޔާ ޕާޓީގެ އެއްވެސް ގުނަނަކުން ނުނިންމާ ކަމެއް އާއްމުކޮށް އިއުލާނު ކުރައްވައިގެން ނުވެސް ވާނެ. އަޅުގަނޑު ވެސް ޕާޓީގެ ޗެއާކަމުގަ ހުރިއިރު އެކަހަލަ ކަންކަމެއް ނުކުރަން. އެހެން ވެއްޖެއްޔާ ގޯހެއް އެއީ. އެހެންވީމަ ރައީސް މައުމޫނާ ގުޅިގެން އަޅުގަނޑުމެންނަކަށް ރާއްޖޭގެ ބަރުލަމާނީ ނިޒާމެއް ވެސް އެއް ނިޒާމެއް ވެސް ނުގެނެވޭނެ. އެކަން އަޅުގަނޑު ގަބޫލު ނުކުރާތީ އަޅުގަނޑު ރައީސް މައުމޫނަކާ ދިމާއަކަށް މިހާރު އެއްޗެކޭ ބުނަނީކީ ވެސް ނޫން. އެކަމަކު ރައީސް މައުމޫނާ ދިމާލަށް އެއްޗެއް ބުނަން ޖެހޭ ކޮންމެ ފަހަރަކު އަޅުގަނޑުމެން ކަހަލަ ދެތިން މީހަކު ބޭރަށް ނެރިފަ، ފަހަތުގަ އެހެން ބަޔަކު ތިބެފަ، އެހެން މީހުން ލައްވާ މީހުންނާ ދިމާލަށް އެއްޗިހި ކިޔުއްވާފަ، އެބޭފުޅުން ސެލްފީ ނަންގަވަން ވީމަ ތިބޭފުޅުން އެކީ ގިނިފޮޅު ވަޑުވާފަ ކަންތައް ކުރަންޏާ އެ ވާހަކަ ދެއްކުމުގެ ހައްގު އޮންނާނެ އަޅުގަނޑުމެންނަށް. އެކަމަކާ އަޅައެއް ނުލެވޭނެ އެކަކަށް ވެސް. އަޅުގަނޑަށް މިއަދު ރައްޔިތުންގެ މަޖިލީސްގެ ނާއިބު ރައީސްކަން ލިބުނީ އަޅުގަނޑު އެމްޑީޕީގަ ހުރީމަ، އެމްޑީޕީގެ މެމްބަރަކަށް ވާތީ، އެމްޑީޕީގެ މެމްބަރުން އަޅުގަނޑަށް ކުރާ ތާއީދަށްޓަކާ. އެކަމަށްޓަކާ އުފާކޮށް، އެކަމުގަ މަރުހަބާ ކިޔަންވީ މީހުން، އެކަމަށް މަރުހަބާ ވެސް އެބަ ކިޔާ. އެކަމާ ހެދި ރުޅިއަންނަ މީހުންނާ، އެކަމާ ހެދި ހިންދިރުވާ ނުލެވިގެން އުޅޭ ބަޔަކު އެމްޑީޕީ ތެރޭ ތިބިއްޔާ، އެބަޔަކު އެބަ ސޯޝަލް މީޑިއާގަ އެބަ ފެނޭ. 30އަކަށް މީހުން ސޯޝަލް މީޑިއާގަ ދައްކާ ވާހަކައަކަށް އެމްޑީޕީ އެނބުރިގެނެއް ނުދާނެ. އަޅުގަނޑުމެންގެ އަޒުމެއް ވެސް ނުކުޑާނެ. މޫސަ މި އެމްޑީޕީގަ މަސައްކަތް ކުރެއްވި ތި ވިދާޅުވި އެނގޭތޯ ހަމަ ގިނަ ކަންތައްތަކެއް ކޮށްދެއްވިކަން. އަޅުގަނޑު ހަމަ އެމްޑީޕީގެ ތެރެއިން އެމްޑީޕީއަށް ނިސްބަތް ވަޑައިގަންނަވާ އަދި ދެން ލީޑަޝިޕްގެ ވެސް ބައެއް ބޭފުޅުންނާ އެކު އެބަ ފާހަގަވެގެންދޭ، މޫސަގެ މި ޗެއާޕާސަން ކަމުގެ ޕާޓީއަށް މާ ބޮޑު ކުރިއެރުންތަކެއް ނުލިބުނުކަން އެކަން ގަބޫލު ކުރައްވަން. ކޮންކަމެއްތޯ ނުލިބެނީ؟ އެމްޑީޕީގެ ޗެއާޕާސަން ކަމާ އަޅުގަނޑު ހަވާލުވެ ހުއްޓާ ސަރުކާރު ވެއްޓުނީ. އެއީ އަޅުގަނޑުމެން ކުރާ ކަމެއް ނޫން. އަޅުގަނޑު އިބްރާހިމް މުހައްމަދު ސޯލިހު، މާރިޔާ ދީދީ ޕާޓީގެ އިސްކޮށް ތިބި މީހުން އަޅުގަނޑުމެން ތިބީ އަޅުގަނޑުމެން ތިބީ ރައްޔިތުންގެ މަޖިލީހުގަ. ސަރުކާރުން ރައްޔިތުންގެ މަޖިލީހުން ފާސްކުރަން ފޮނުވި އެއްވެސް ކަމެއް އަޅުގަނޑުމެން ކަށިމަތި އަޅައިގެން، ހެލްމެޓު އަޅައިގެން، ތަޅާފޮޅައިގެން ވެސް އޮންނާނީ ޓެކްސް ބިލްތަކާ އެއްޗިހި ތާ ތެރޭގަ ފާސްކޮށްފަ މައިނޯރިޓީގަ ތިބެގެން. ދެން ސަރުކާރު ހިންގަން ތިބި އެމްޑީޕީގެ ވަޒީރުންނަކަށް ނުހިފެހެއްޓިގެން ނޫންތޯ ސަރުކާރު ވެއްޓުނީ؟ ބަޣާވާތަކީ އަދި އެހެން ވާހަކައެއް، އެ ވާހަކަ ދައްކާކަށް ނޫޅެ. އެކަމަކު، އަޅުގަނޑުމެން ނުކުރެވިފައެއް ނޯންނާނެ. އަޅުގަނޑުމެން ކުރަން ނިކުތް ކަމެއް ވިޔަ އިރާދަކުރެއްވިޔާ އެމްޑީޕީއަށްޓަކާ އަޅުގަނޑުމެން އޮންނާނީ ކޮށްފަ. އެހެންވީމަ، އަޅުގަނޑުމެންގެ ސަބަބުން ކޮންކަމެއްތޯ ގޯސްވެގެން ދިޔައީ؟ ކޮބައިތޯ ނުކުރަނު ކަމަކީ؟ ދެން ބަޣާވާތުގެ ސަރުކާރު ވެއްޓުނު ފަހުން، އޭގެ ޖެހިގެން އައި ދުވަހު އަޅުގަނޑު އެރޭ ދަންވަރު ޑޮކްޓަރ ޑީޑީ އަޅުގަނޑު ކާރި ބުނީ ތިމަންނަމެން އެބަ ގަސްތުކުރަމޭ މި ހިނގާށޭ. އޭރު ޑޮކްޓަރ ޑީޑީއަކީ ޕާޓީގެ ރައީސް، މި ވަހީދުގެ ސަރުކާރުގަ ބައިވެރިވުމަށް. އަޅުގަނޑު ބުނީ ނޫނެކޭ ޑީޑީ، އަޅުގަނޑު މަރާލިޔަސް ތިކަމެއް ނުކުރާނަމޭ. އޭރުގެ ޗެއާޕާސަންތޯ؟ އަޅުގަނޑަކީ ވަގުތީ ޗެއާޕާސަން އޭރުގަ. އެއީ މާރިޔާ ދީދީ ޖޭއެސްސީއޯ ދިޔުމާ ގުޅިގެން އަޅުގަނޑުމެންގެ ތެރޭގަ އެއްވެސް މީހަކު ނެތީމަ، އަޅުގަނޑު އޭރުގަ އެމްޑީޕީގެ ޕާލަމެންޓްރީ ގްރޫޕްގެ ލީޑަރެއްގެ ގޮތުގަ ހުއްޓާ ބަނޑޮހުގަ ބޭއްވި ޖަލްސާގަ ޕާޓީގެ ގައުމީ މަޖިލީހުގެ މެމްބަރުން އަޅުގަނޑު ކާރި އެދުނީމަ އަޅުގަނޑު އެމްޑީޕީގެ ވަގުތީ ޗެއާޕާސަން ކަމަށް ދިޔައީ. އަޅުގަނޑު މީހެއް ކާރި ގޮސްގެން ވޯޓު ލައިގެން ހަޅޭއްލަވައިގެން ކުރި ކަމެއް ނޫން އެއީ. އޭރުގަ ޕާޓީން އަޅުގަނޑަށް އެދުނީމަ އަޅުގަނޑު އެކަން ކުރަނީ. އެހެންވީމަ، އަޅުގަނޑު އެކަމުގަ ހުރި ހުއްޓާ، މިދެންނެވި ގޮތަށް ބަޣާވާތް އައުމަށް ފަހުގަ އެރޭން އެރެއަށް އަޅުގަނޑުމެންގެ ތެރޭގަ ބައެއް މީހުންގެ ފިކުރު ހުރި މި ބަޣާވާތުގެ ސަރުކާރާ ގުޅެން. އަޅުގަނޑު ބުނި ނޫން އަޅުގަނޑު ހޭ ހުއްޓަކާ ތިކަމެއް ނުކުރާނަމޭ. އަނެއް ދުވަހު ހެނދުނު އެ އަނިޔާތަކާއެކީ ހުރެފަ، ދެން އައިސް ހެނދުނު ގާތްގަނޑަކަށް 9 ގަޑި ބަޔާ 10 ޖަހާކަށް އަޅުގަނޑު ގައުމީ މަޖިލީހަކަށް އިއުލާން ކުރީ. ކޮށްގެން ގައުމީ މަޖިލީސް އެދުވަހު 2 ޖަހާއިރު ބާއްވާފަ އަޅުގަނޑުމެން މަގުމައްޗަށް ހިނގަން ނިކުތީއަކީ ފުލުހުންނާ ތަޅަން ދާކަށެއް ނޫން. އެކަމް ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ އަޅުގަނޑަށްވެސް، މާރިޔާއަށްވެސް، ރައީސް ނަޝީދަށްވެސް އަދި މި ޕާޓީގެ އެތައް މެމްބަރުންނަށް ކުރި އަނިޔާ. އެ އަނިޔާއަށްފަހުގަ އަޅުގަނޑު ހޭނެތިގެން ރާއްޖޭން ބޭރަށް ގެންގޮސް 15 ދުވަސް ފަހުން ރާއްޖެ ހަމައަށް އައިމަ އެދުވަހު މަގުމައްޗަށް ނިކުތްއިރުގަ ޕާޓީގެ މެމްބަރުންގެ އަދަދަކީ 44 ހާސް ކޮންމެސް ވަރެއް. އެދުވަހު އަޅުގަނޑުމެން މި ޕާޓީގެ މަސައްކަތަށް ނިކުތް ގޮތަށް ކިތައް މުޒާހަރާތޯ، ކިތައް ރަށަށްތޯ ރަމަޟާން މަހު މި އަނެއް ރޯދަ ނުހިފާ، މިދެންނެވި ރޯދައަށް ތިބެގެން ރޯދަ ނުވިއްލާ އަޅުގަނޑުމެން ކިތައް ރަށަށްތޯ އެރީ، ކިތައް މަސައްކަތްތޯ އަޅުގަނޑުމެން ކުރީ. ކޮށްގެން ރައީސް ނަޝީދު ރާއްޖޭގެ ވެރިކަމަށް ގެނައުމަށްޓަކާ ކުރި މަސައްކަތުގެ ނަތީޖާއަކީ އަޅުގަނޑުގެ ޗެއާޕާސަން ކަމުގަ އެމްޑީޕީއަށް 105,000 ވޯޓު ލިބިފަ އޮންނާނެ. އެއީ އަޅުގަނޑުގެ އެކަނި މަސައްކަތެއް ނޫން. އަޅުގަނޑު އޭގެ މަސައްކަތް ކުރި މި ޕާޓީއާ ދުރުވެގެން ކުރީގަ ގޮއްސަ ތިއްބެވި އިބްރާހިމް އިސްމާއިލްމެން ފަދަ ބޭބޭފުޅުން މި ޕާޓީއާ ގުޅިގެން ދިޔައީ ކާކުގެ ޒައާމަތެއްގަތޯ ބައްލަވާ. އޭގެ ފަހުން ޑޮކްޓަރ ޑީޑީއާ ޑޮކްޓަރ މުނައްވަރާ ހުރިހާ ބޭފުޅުން އައިސް އެކީގަ އަޅުގަނޑުމެން އެއްބައިވެގެން މިތިބެ އިންތިޚާބުގަ ރައީސް ނަޝީދުގެ ދެފަރާތުގަ އެތިރިގެން ތިބި. އެއީ ކޮންއިރަކުތޯ؟ އަޅުގަނޑުމެން މިކަހަލަ ވާހަކަ ނުދައްކާން ވެގެން މަޑުމަޑުން ތިބީ. އެހެންވީމަ ޕާޓީއަކަށް ނޯންނާނެ އެއްވެސް ގެއްލުމެއް ލިބިފަކާ. މޫސަ ހަމަ ވިދާޅުވެފަ އިނގޭތޯ އަޅުގަނޑަށް ފާހަގަކުރޭ މޫސަ މި ވިދާޅުވެފަ ހަވީރަށް ދެއްވި އިންޓަވިއުގަ ހާއްސަކޮށް ދެން އަޅުގަނޑަށް ވަރަށް ބޮޑަށް އަޅައިގެން ތަންކޮޅެއް މި ރައީސް ނަޝީދު ބައެއްފަހަރު މަސައްކަތް ކުރައްވާ ގޮތުން، ނުވަތަ ކަންތައްތައް ކުރައްވާ ގޮތުން ކޮންމެސް ވަރަކަށް ހީފުޅުވެލައްވާ ކަމަށް ރައީސް މައުމޫން ކަންތައް ކުރައްވާ ގޮތަށޭ ރައީސް ނަޝީދު ވެސް ކަންތައް ކުރަނީ. ދެން އަޅުގަނޑަށް އޭތި ސިފަކުރެވުނީ ރައީސް މައުމޫނަކީ ވަރަށް ހުދުމުހުތާރު ބޭފުޅެއް ގޮތުގަ ސިފަކުރެވުނީ. އަނެއްކާ ރައީސް ނަޝީދު ވަރަށް ހުދުމުހުތާރުކޮށް ކަންތައް ކުރައްވޭތޯ ތި ވިދާޅުވަނީ. ތި އަނެއް ރަނގަޅަށް ތީތި ބައްލަވާތޯ ތި ވިދާޅުވަނީ. އާދެ. އަޅުގަނޑަށް ހަމަ ސީދާ އަޅުގަނޑު އެހެން ބުނެފައިކަމަށް ތި ވިދާޅުވަނީ. މިސާލަކަށް އަޅުގަނޑު ދަންނަވާފާނަން. އެއްވެސް ކަމެއް އިނގޭތޯ ތިޔަކަމާ ގުޅިގެނެއް ނޫން. އެކަމަށް ވާހަކަ ދެއްކީ އަޅުގަނޑަކަށް މާ ޔަގީންކޮށެއް ނޫން ހަވީރުގަ ލިޔެފަ ހުރި ތި ވާހަކަތަކެއް ދެއްކިފަކާ ތިކަމާ ބެހޭ ސުވާލެއް އަޅުގަނޑަކަށް ނުކުރޭ. ރައީސް މައުމޫނު ކަންތައް ކުރައްވާ ގޮތަށޭ ރައީސް ނަޝީދު މިހާރު ކަންތައް ކުރައްވަނީ. އެއީ ދެބޭފުޅުން ވެސް އެއްވާހަކަފުޅެއް ދައްކަވަމުން ގެންދަވާހެން އަޅުގަނޑަށް ހީވާތީ އެކަމާ ގުޅިގެން އަޅުގަނޑު އެ ވާހަކަ ދެއްކީ. ހުދުމުހުތާރު ވާހަކައެއް ނުވޭ ދައްކަން ރައީސް ނަޝީދަކީ. ހުދުމުހުތާރު ވިދާޅުވަން މިދެންނެވި ރައީސް މައުމޫނު ހުދުމުހުތާރުކޮށް ކަންތައް ކުރައްވާ ވާހަކަ އަޅުގަނޑު ބުނި. އެހެންނަމަވެސް ރައީސް ނަޝީދަކީ ހުދުމުހުތާރުކޮށް ކަންތައް ކުރައްވާ ބޭފުޅެއް ނޫން. ދެން ނުދައްކާ ވާހަކައެކޭ ނުދައްކާ ވާހަކައެއް. ހަގީގަތް އިންނާނެ އެގޮތަށް ހަމަ އެ ވާހަކަ އެގޮތަށް ދެއްކޭނެ. ދެން ރައީސް ނަޝީދަކާ އަޅުގަނޑަކާ މައްސަލައެއް ޖެހިގެން ނުވެސް އުޅެން. އެކަމަކު އެމްޑީޕީ ތެރޭގަ މިއަދު އަޅުގަނޑަށް އެނގިއްޖެ ރައީސް ނަޝީދުގެ ފަހަތުން އަރައިގެން އުޅޭ ބައެއް މީހުން އެބަ އުޅޭކަން، ބައެއް ކަހަލަ ވާހަކަތަކެއް ނުދެއްކިގެން އުޅޭ ބައެއް. މިސާލަކަށް ކޮން ބައެއްތޯ؟ ސޯޝަލް މީޑިއާގަ ބައެއް މީހުން ބައެއް ނަންނަމުން ހަމަ ފާޅުކޮށް އެބަ ވާހަކަ ދައްކަމުން ގެންދޭ. އޭގެ ތެރޭގަ އެބަ ތިބި އެހެން ޕާޓީތަކުން އެމްޑީޕީގެ ތާކިހާ އަޅައިގެން އެމްޑީޕީއަށް ހެޔޮއެދިގެން މަސައްކަތް ކުރާ މީހުން. އެކަހަލަ މީހުންނަކަށް ދޫދޭ ވައްތަރަކަށް ހުންނަ މީހެއް ނޫން އަޅުގަނޑު މީހަކީ. އަޅުގަނޑު މީ އެއްގޮތަކަށް ވެސް ސިޔާސީ ގޮތުން ވެސް އަދި މަގާމެއްގެ އަޅެއް ވެސް ނޫން. އަޅުގަނޑު ސިޔާސީ ގޮތުން އޭރެއްގަ ކުރަންޖެހޭ ކަމެއް އަޅުގަނޑު ކުރާނަން. ދެން ވަރަށް ގިނަ ދައްކާ ވާހަކައެއް މީހަކު އެއްޗެއް ބުނެފިޔާ ޕާޓީ ބަދަލު ކުރާ ވާހަކަ. އަޅުގަނޑު މި ޕާޓީ ބަދަލުކޮށްފަ ގޮސް ވަންނާނެ އަދި އެހެން ޕާޓީއެއް ނުފެނޭ. އަޅުގަނޑުގެ ނަފްސު ވިއްކާކަށެއް އަޅުގަނޑު މީ ނިކުމެގެން އުޅޭ މީހެއް ނޫން. އެއްވަރު ސިޔާސީ ގޮތުން އަދި އެއްވަރު މާ ރަނގަޅު އެހެން ވާހަކައެއް ދަންނަވާފާނަން. އެމްޑީޕީ ރައީސް ނަޝީދަށް ވިޔަސް އަދި އެހެން ބޭފުޅަކަށް ވިޔަސް އަޅުގަނޑުމެން އެމްޑީޕީގަ ތިއްބާ ބޭނުންހާ ގޮތަކަށް އެމްޑީޕީ ގެންދާކަށް ދުލެއް ވެސް ނުކުރެވޭނެ. އެކަމެއް ނުކުރާނަން. މިއަދު އަޅުގަނޑު މީ ތިންވަނަ ފަހަރަށް ރައްޔިތުން ކާރިއަށް ގޮސްގެން ރައްޔިތުންގެ ތާއީދާ އެކީގަ. މޫސަ ހަމަ ޗެއާޕާސަނަކަށް ހުރިއިރު ހަމަ ބޭނުން ގޮތަކަށް ނޫންތޯ ޕާޓީ ގެންދިޔަ؟ ބައެއް ކަންކަން އެބަ ހުއްޓެއް ނޫންތޯ މީޑިއާގެ ތެރޭގަސް ފާހަގަވެ. މިސާލަކަށް އަޅުގަނޑުމެންނަށް ޕްރައިމަރީގެ ތެރޭގަ ވޯޓުލުން ނެގެމުންދިޔައިރު ކުއްލިއަކަށް ވޯޓުލުން ހުއްޓާލުމާ، މި ރައްޔިތު މަޖިލީހުގެ އިންތިޚާބުގަ ވާދަކުރުމާ ގުޅޭގޮތުން ބޭއްވުނު ގައުމީ މަޖިލިސް ވެސް ކުއްލިއަކަށް ހުއްޓާލުމާ، އާދެ. ހުއްޓާލާ ތީ ވަރަށް ރަނގަޅު ސުވާލެއް. އަޅުގަނޑު ތިޔަށް ޖަވާބު ދޭނަން. އެއީ ކޮންމެސް ވަރަކަށް ހުދުމުހުތާރު ގޮތްތަކެއް ނޫންތޯ؟ ހުދުމުހުތާރުވުމެއް ނޫން. އިނގޭތޯ މިހާރު ރާއްޖޭގެ މި އަނެއް ރައްޔިތުންގެ މަޖިލީހުގެ މި ޕްރައިމަރީ ފުރަތަމަ ބާއްވަން އުޅެނިކޮށް އަޅުގަނޑު ސީދާ އަޅުގަނޑު ދެންނެވިން، ގައުމީ މަޖިލީހުގަ މެމްބަރުންގެ ކިބާގަ އޮތް އޯޕަން ޖަލްސާގަ އަޅުގަނޑު ބުނީ އަޅުގަނޑަށް ވަރަށް ފެނެޔޭ މި ބަޣާވާތުގެ މިދިޔަ 2 އަހަރު ދުވަސް ތެރޭގަ އެމްޑީޕީއަށްޓަކާ ޚިދުމަތް ކުރި މި އެމްޑީޕީގެ ޕާލިމެންޓްރީ ގްރޫޕްގެ މީހުންނަށް ކޮންމެސް ވަރެއްގެ އުސޫލުތަކެއް ކަނޑައެޅުމަށްފަހު އެމީހުންނަށް ޓިކެޓު ދޭން. ޕްރައިމަރީއަކާ ނުލާ. އަޅުގަނޑު އެވާހަކަ ބުނީމަ ހީވީ ބައެއްގެ ގަޔަށް ހިނިއެރިހެން. ވަރަށް ޚުދުމުހުތާރު މީހެކޭ، ވަރަށް އުސޫލުތައް ގޯސް މީހެކޭ. އެކަމް ހަގީގަތުގަ ބޭނުމަކީ ރައްޔިތުންގެ މަޖިލިސްގެ ގޮނޑިތައް ކުރިއަށް އަޅުގަނޑުމެންނަށް ވެރިކަން ގެއްލުނު ކަމުގަ ވިޔަސް ރައްޔިތުންގެ މަޖިލިސްގެ ކޮންޓްރޯލް އަޅުގަނޑުމެންނަށް ލިބިއްޖެއްޔާ ވަރަށް ބޮޑު ބާރެއް އެބަ ލިބޭ. އަނެއްކާ 30އަކަށް މެމްބަރުން ތިބިއިރުގަ، އިނގޭތޯ، 30 މެމްބަރުން ނުވަތަ 32 މެމްބަރުން ތިބިއިރުގަ 85 ގޮނޑިއަށް އަޅުގަނޑުމެން ވާދަކުރަން ޖެހޭނެ. އޭގެ ތެރެއިން 30، 32 ގޮނޑި ޕާޓީގެ މީހުން ކުރި މަސައްކަތަށްޓަކާ ކޮންމެސް ވަރެއްގެ ޕޮއިންޓެއް ދީފަ، އަޅުގަނޑުމެން ޕްރައިމަރީއޭ މިދެންނެވީ އާންމުކޮށް ޕްރައިމަރީގެ ދެބައި ދެބައި ތަޅަން ނުޖެހޭ ގޮތަކަށް އެ ކުރިމަތިލާން އުޅޭ މީހަކާ ވާހަކަ ދައްކައިގެން އެމީހާ ގެންގޮސް އެހެން ގޮނޑިއަކަށް ލާފަ، އަޅުގަނޑުމެންނަށް އެ އެރޭންޖްމަންޓްތަކެއް ހެދުން ނަމަ، އެ އެގްޒިސްޓިން މެމްބަރުން ގޮތުގަ ތިބި މީހުންނަށް ފުރުސަތު ލިބޭނެތީ އަޅުގަނޑު އެ ވާހަކަ ދެއްކީ. އެއީ ޚުދުމުހުތާރު އުސޫލެއް ނޫން. އެކަމް އޭގެ އިތުރުން ޕާޓީއާ އަލަށް ގުޅިވަޑައިގެންނެވި ބައެއް މެމްބަރުންނަށް، ޕާޓީގެ ތިބި މެމްބަރުންނަށް އެކި ދާއިރާތަކުގެ އެކި ގޮތްގޮތަށް ޕްރައިމަރީ ބާއްވަން ހުޅުވާލުމާ ގުޅިގެން ލިސްޓުތަކުގަ ޖެހުނު މައްސަލައިގަ އެކަން ކޮންޓްރޯލް ކުރާނެ އެއްވެސް ބަޔަކު ނެތް. އަޅުގަނޑެއް ނޫން އެކަން ނިންމިއަކީ. އަޅުގަނޑު ކާރީގަ ޕާޓީގެ އިންތިޚާބާ ބެހޭ ކޮމިޓީގެ އިސްކޮށް ހުންނެވި އިބްރާހިމް ވަހީދާ ނިޔާޒާ ދެބޭފުޅުން ބުނީ، ޗެއާޕާސަން އެކަންޏޭ މިތަނުގަ ހުރީ، މީ ތިމަންމެންނަކަށް ކުރިއަށް ނުގެންދެވޭނެ، މީތި ހުއްޓާލާ އަހަރެން. ދެން އަޅުގަނޑު އެދުވަހު އިތުރު އެއްވެސް ގޮތެއް ނެތް. ދަރުބާރުގެ ގޮސް ތިބި އެންމެނަށް އެނގޭނެ ލިސްޓުތަކުގަ ނަން ނެތިގެން އެކި އެކި މައްސަލަ ޖެހިގެން އެކަކު އަނެކަކަށް ހަޅޭއްލަވާ ތަނުގެ ތެރޭގަ ތަޅާފޮޅާ ހިސާބަށް ދަނީ. ސިޔާސީ ޕާޓީތަކުގެ ތެރޭގަ މިހާތަނަށް އައިސް ޖެހޭ މައްސަލަތަކުގެ ތެރޭގަ ކިރިޔާވެސް ކަމެއް ވެލާއިރަށް އިދިކޮޅު ޕާޓީތަކުން އެހެން ބަޔަކު އެމްޑީޕީގެ ހެދުން އަޅައިގެން ވަދެ މުޅި ތަނުގެ މަސްލަހަތު ގެއްލުވާލި. އެކަން އެބަހުރި ހިނގާފަ އެހެން ޕާޓީތަކުގެ ތެރޭގަވެސް. އެހެންވީމަ އެފަދަ ފުރުސަތެއް ދީގެން ޕާޓީއަށް ގެއްލުމެއް ވިޔަ ނުދޭންވެގެން އަޅުގަނޑު އެދުވަހު ޖަލްސާ ހުއްޓުވާލީ. ދެވަނައަށް ތިކުރި ސުވާލުގަ ތި ވިދާޅުވަނީ އަޅުގަނޑު ގައުމީ މަޖިލިސް. ގައުމީ މަޖިލިސް ހުއްޓާލާފަ ދާން ޖެހުނީ. ގައުމީ މަޖިލިސް ހުއްޓާލާފަ ދާން ޖެހުނު ސަބަބަކީ ރައީސް ނަޝީދު ވިދާޅުވި އަދި އެމްޑީޕީގެ ބައެއް މެމްބަރުން ބުނީ އިންތިޚާބު ބޮއިކޮޓް ކުރާށޭ. އަޅުގަނޑު ބުނީ އިންތިޚާބު ބޮއިކޮޓް ނުކުރެވޭނެ. އެއީ ފުއާދު ތައުފީޤު އިސްތިއުފާ ދިނުމާ ގުޅިގެން އުފެދިގެން އައި މައްސަލައިގެ ތެރޭގަ އިންތިޚާބު ބޮއިކޮޓް ކުރުމުގެ ވާހަކަ ދެކެވުނީ. އަޅުގަނޑުގެ ނަޒަރުގަ 85 ކެންޑިޑޭޓުން ބައިވެރިވެގެން ހިންގަމުން ގެންދާ އިންތިޚާބެއް އަޅުގަނޑު ޗެއާޕާސަނެއް ގޮތުގަ އިނދެ 40އަކަށް މެމްބަރުން ވެސް އަދި 35 މެމްބަރުން އެތަނަށް ހާޒިރުވެގެން ވެސް ކުއްލިއަކަށް އަޅުގަނޑުމެން އެ 35 މެމްބަރުންނަށް އެއްކަލަ 85 މީހުން ކޮށްފައި ކެމްޕޭނާ އެމީހުން ކޮށްފައި ޚަރަދުތަކާ އަޅުގަނޑުމެން އެމީހުން ކާރި އަހާވެސް ނުލާ ކުއްލިއަކަށް އެކަން ދުއްވާލުމަކީ އެއީ އިންސާނިއްޔަތަށް ވެސް އަދި އުސޫލުތަކަށް ބެލިޔަސް ޑިމޮކްރެޓިކް ހަމަތަކަށް ބެލިޔަސް ކުރެވިގެން ވާނެ ކަމެއް ނޫން. އެއީ އެއްކަންތައް. އަނެއްކަމަކީ މައްސަލަ ހުށަހެޅި ފަރާތާ މައްސަލާގަ ތާއީދުކުރި ފަރާތާ ބެލީމަ މައްސަލަ ހުށަހެޅި ފަރާތަކީ އުސޫލެއްގޮތުން ގައުމީ މަޖިލީހުގެ ހިމެނިވަޑައިގަންނަވާ މީހެއް ނޫން. އަޅުގަނޑަކަށް ނެތް އެވަގުތު އެވާހަކަ ދެއްކޭކަށެއް. އެކަމަކު އިލެކްޝަން ކޮމިޝަނުން އެމްޑީޕީއަށް ފޮނުވާފައި ލިޔުމުގަ އޮންނަނީ ތި ޕާޓީގެ ކުރީގެ ރައީސުލްޖުމްހޫރިއްޔާއާ އަދި މި ކެބިނެޓުގެ މީހުންނަކީ މިހާރު ޕާޓީގެ އަސާސީ ގަވާއިދާ އެއްގޮތްވާ ގޮތުގެ މަތިން ގައުމީ މަޖިލީހުގެ މެމްބަރުންނެއް ނޫނޭ. އެކަމަކު އެކަހަލަ ވަގުތެއްގަ އެތާނގަ ތިއްބެވި އެބޭފުޅުންނާ ދިމާލަކަށް އެހެން ބުނެވޭކަށް ނެތް. އެހެންވީމަ ޕާޓީގެ ގައުމީ މަޖިލިސް އެހިސާބުން އަޅުގަނޑު ނިންމާލީވެސް އަޅުގަނޑު ބުނީ މި ޕާޓީގެ މިކަމަށް ވޯޓަކަށް މިއަދަކު އެހޭކަށް ނެތޭ. މިއަށްވުރެ އިތުރަށް ވާހަކަ ދައްކަން ބޭނުމޭ ބުނެފަ ގައުމީ މަޖިލިސް އަޅުގަނޑު ހުއްޓާލީ. ދެން އެއީ ގޯހެއްކަމަށް ވަނީވިއްޔާ ޚުދުމުޚުތާރު ކަމަށް ވަނީ ޚުދުމުޚުތާރު. އެއަށްވުރެ މާބޮޑު ގޯހަކަށް ވާނެ އެކަން ނިމޭއިރުގަ މި ޕާޓީގަ ވެސް ތިބޭނެ ގަވާއިދާ ޚިލާފަށް ކަންތައްތައް ކުރީއޭ، ޗެއާޕާސަން ގައުމީ މަޖިލިސް ހިންގީ ގަވާއިދާ ޚިލާފަށޭ ކިޔާފަ މައްސަލަ ހިފައިގެން ކޯޓަށް ދާނެ. ދާއިރަށް އެމްޑީޕީއާ ދެކޮޅަށް މައްސަލައެއް ކޯޓަށް ވަދެއްޖިއްޔާ، އެ މައްސަލައެއް އެމްޑީޕީއާ ދެކޮޅަށް ވާގޮތަށް ނުވަތަ އެމްޑީޕީ ތެރޭ މަސްލަހަތު ގެއްލޭ ގޮތަށް ފާސްވެގެން ދާނެ. އެއީ މޫސަ، މި ހަގީގަތަކީ. ކުއްލިއަކަށް އިނގޭތޯ މި ދަނޑިވަޅުގަ ހަމަ ތި ވާހަކަތައް ފެންމަތިކޮށް ނުވަތަ ތި ކުރައްވާ ތި ވަނީ. ދެން އަޅުގަނޑު ހަމަ ހިތަށް އަރާ އިނގޭތޯ. ކީއްވެބާއޭ މި ދަނޑިވަޅުގަ މި ވާހަކަތައް މި ދެން ރައީސް ނަޝީދާ ގުޅުން ހުރި އާ މައްސަލަތަކެއް ވެސް އާ ކޯޓުގެ އެބަ ޝަރީއަތްތަކެއް ވެސް ކުރިއަށް އެބަ ދޭ. ދެން އެކަމުގަ އަނެއްކާ ސިޔާސީ ސްޓަންޓެއްގެ ގޮތުގަ މި އެމްޑީޕީގެ ފަރާތުން ކުރާ ކަމެއްތޯ އޭ ތި އަނެއްކާ؟ ދެން އެމްޑީޕީ މީހުން ވަރަށް ގިނަ ސިޔާސީ ކަންތައް ކުރާނެ. އަޅުގަނޑު މި ބަޔަކު މީހުން ސިފަކުރަން އުޅެނީ އަޅުގަނޑު އެއްކަ ރައީސް ނަޝީދުގެ ފަރާތުން ނުވަތަ ރައީސް ނަޝީދު ކަމެއް ކުރަން އުޅެންޏާ އެކަމާ އިދިކޮޅު. އަޅުގަނޑު މީ އަބަދުވެސް ޕާޓީގެ އެންމެނަށް އެނގޭނެ. ހަމަ ރައީސަށް ވެސް އެނގިވަޑައިގަންނަވާނެ. ކިރިޔާވެސް ޕާޓީގެ އެތެރޭގެ ބައްދަލުވުންތަކުގަ ވަރަށް ބޮޑަށް ދެބަސްވާ މީހެއް. ބައެއް ކަންކަން ކުރުމުގަ އެމްޑީޕީ އެމްޑީޕީއަކަށް ވެގެން ހިނގަނީ އެންމެ މީހަކު ނުވަތަ އަޅުގަނޑު އެކަނި މޮޅުކަމަކު ނުވަތަ ރައީސް ނަޝީދުގެ މޮޅުކަމަކު ނޫން. މި ޕާޓީގެ އެތައް ހާސް މެމްބަރުންނެއްގެ ފިކުރާ ޚިޔާލާ އެއްގޮތަށް މި ޕާޓީ ހިންގަމުން އަންނަ ޕާޓީއެއް މީ. އެކަމު މި ޕާޓީ ބަޔަކު މީހުން ބޭނުންވަނީ މި ޕާޓީގަ ޒައީމެއް ބަހައްޓައިގެން ޒައީމު ބަރަހައިގެން އެނބުރޭ އެއްޗަކަށް ވާން. އަޅުގަނޑަށް ބައެއް ފަހަރު ބުނެވެނީ އެކަހަލަ ވާހަކަތައް. އަޅުގަނޑު ހަގީގަތުގަ ވެސް ބޭނުމެއް ނޫން އެކަން އެގޮތަށް ވާކަށް. ދެން އަޅުގަނޑު ބޭނުން ނޫން ކަމެއް އަޅުގަނޑަށް ބުނުމުގެ ހައްގު އެމްޑީޕީގެ އުޅޭއިރު އޮންނަން ޖެހޭނެ. އެ ފުރުސަތު އޮންނާނެ، އެކަން ބޭނުންވެސް ކުރާނަން. އަދި އެކަމަށްޓަކާ މި ވާންވީ ގުރުބާނީ ވެސް ވާނަން. އެކަމް އޭގެ މާނަޔަކީ އެކަ މި ތަންކޮޅެއް ކުރީގަ އަޅުގަނޑުމެންނަށް ފެނުނު މި އަނެއް މައުމޫނުގެ ވެރިކަމުގެ ތެރޭގަ ވަރަށް ގިނައިން ހަމަ ބައެއް ކަތީބުން ވެސް އައިސް ހަމަ މައުމޫނު އެއްޗެއް ވިދާޅު ނުވިޔަސް ދެން ހަމަ ވިދާޅުވިއޭ ކިޔައިގެން ހާދަ މޮޅު ކަމެކޭ ކިޔައިގެން ދައްކާ. ދެން މިސާލަކަށް ސައި ހޮޓަލެއްގެ ތެރޭގަވެސް މައުމޫނުގެ ވެރިކަމާ ބެހޭގޮތުން އެއްޗެއް ބުނެފިއްޔާ ގޮސް ސިފައިންގެ އަންގާ. މިހާރު އެއެއްނޫން. މިހާރު އަޅުގަނޑުމެންގެ ޕާޓީގެ ތެރޭގަ ވެސް އުޅޭ ބައެއް މީހުންނަށް ރައީސް ނަޝީދާ ބެހޭގޮތުން މީހަކު އެއްޗެއް ބުނާއިރު ހުން އެހެނެއް ނޯންނާނެ. އޭނަ އެހެރީ ޚުދުމުޚްތާރު އޭނަގެ ދުވަސް ދުއްވާލާ އޭނަ ކަންތައް ނިމުނީ. ނުވެސް ކުރެވޭނެ އެހެނެއް. އެކަހަލަ ގޮތަކަށް އުޅޭ ބަޔަކު އުޅެނީ. އަޅުގަނޑުމެންގެ އާދައިގެ ހުރި އެކަ އަޅުވެތިކަމުގެ ސަގާފަތުގެ ތެރޭގަ ބަޔަކު އުޅެވުނީމަ ޑިމޮކްރަސީ ތެރޭ ކިތަންމެ ވަރަށް ވަނަސް އެހެން ވާނެ. އަޅުގަނޑު ކަންނޭނގެ މާދަމާ ވެސް އެހެންވެ ތި ބުނާ ކަހަލަ އިނގޭތޯ މޫސަ ތި ސިފަ ކުރައްވާ ކަހަލަ ނުވަތަ އެ ޑިމޮކްރަސީ އެމްޑީޕީގެ އެތެރޭގަ އޮތްކަމަށް ގަބޫލު ކުރައްވަންތޯ؟ އޮވެގެން ނޫންތޯ މި ހިސާބަށް މިދަނީ. އަޅުގަނޑުމެން މިއުޅެނީ އެ ޑިމޮކްރަސީ ގެއްލިދާނެތީވެ އެކަމަށް ފުރުސަތު ދޭން މިރޭ އަރާ މި ވާހަކަސް މި ދައްކަނީ. ދެން މިވަގުތު މިއޮތީ އަޅުގަނޑުމެންގެ ތެރޭގަ ވަރަށް ކަންތައްތައް ހީނަރުކޮށް. އެކަމަކު އިރާދަކުރެއްވިއްޔާ މަޖިލިސް ފެށިގެން ހިނގައިގަތީމަކާ މިގޮތަކަށް ނުވެސް އޮންނާނެ. އެ މިދިޔައީ ވަރަށް ބޮޑަށް ބަނޑަށް ދެމިގެން. ތިން އިންތިޚާބަކުން އަޅުގަނޑުމެން ބަލިވެއްޖެ. އެހެންވީމަ އެ ތިން އިންތިޚާބަކުން އަޅުގަނޑުމެން ބަލިވެ ވަރަށް ނިކަމެތިވީ ވަގުތުގަ އަޅުގަނޑުމެންނަށް ތިބި މަދު މީސްކޮޅާ އެކީގަ ވެސް މާދަމާ ރައްޔިތުންގެ މަޖިލީހުގަ އަޅުގަނޑުމެން އެންމެން ގުޅިގެން މަސައްކަތް ފެށީމަ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެންގެ ޕާޓީގެ މަސައްކަތްތައް ވަރުގަދަވެގެން ދާނެ. ރައްޔިތުން އެމްޑީޕީއާ ދޭތެރޭ ކުރާ އުއްމީދު ވަރަށް ބޮޑު. އެއީއަކީ އަޅުގަނޑާ ދޭތެރޭ ނުވަތަ ރައީސް ނަޝީދާ ދޭތެރޭ ކުރާ އުއްމީދެއް ނޫން. މި ރާއްޖޭގެ ރައްޔިތުންނަށްޓަކާ އިޚްލާޞްތެރިކަމާއެކީގަ މަސައްކަތެއް ކުރުމަށްޓަކާ އެންމެ ފުރަތަމަ އަތުކުރި އޮޅާލާ ނިކުތީ އަޅުގަނޑުމެން. މިރޭވެސް ފޯމުލަކު ހޮސްޕިޓަލުގަ ހިނގަމުންދާ ކަންތައްތައް ތިބޭފުޅުން ބައްލަވައިފި އެނގޭނެ. ކިތައް މީހުންގެ ކިތައް މުހުތާޖު އެބައޮތްތޯ އަޅުގަނޑުމެން އަދާކުރަންޖެހޭ. އެކަމް އެވާހަކަތައް ބަހައްޓާފަ އަޅުގަނޑުމެން ވީ މާ މަތީ ބައެއްކަމަށް ހަދައިގެން ކުއްލިއަކަށް މާދަމާ 2018 ވަނަ އަހަރަކީ އަދި މާ ދުރުގަ އިން އެއްޗެއް. އަޅުގަނޑު އަދިވެސް މި ބުނަނީ 2018 ވަނަ އަހަރު އެމްޑީޕީގެ ޕްރައިމަރީގަ ވަރުގަދަ ތިން ހަތަރު މީހަކު ވާދަ ކުރަން ޖެހޭނެ. ވާދަ ކޮށްގެން ކޮންމެސް ވާދަ ކުރައްވާނަންތޯ؟ ފަހަރެއްގަ އަޅުގަނޑު ވެސް ކޮށްފާނެ. ކީއްވެތަ ނުކުރާންވީ؟ އަދި އެކަހަލަ ކަމަކާ ނުވެސް ވިސްނަ. އެކަމާ ޝައްކުވެސް ކުރައްވާނެ ކަމެއް ނެތް ފައިރޫޒް. އަޅުގަނޑު ވެސް ހަމަ ކޮށްފާނެ. އަދި އެހެން މީހަކުވެސް ކޮށްފާނެ. އަޅުގަނޑު ނުކޮށް ފަހަރެއްގަ އަޅުގަނޑު ހަމަ ރައީސް ނަޝީދު ފަހަތުގަ ހުރެގެން ރައީސް ނަޝީދަކީ އެވަގުތަށް އެންމެ ރަނގަޅު ކެންޑިޑޭޓަށް ކަމަށް ވަނީވިއްޔާ އަޅުގަނޑު ހަމަ ގޮވައިގެން ނިކުންނާނެ ރައީސް ނަޝީދާއެކީ މަސައްކަތް ވެސް ކުރާނެ. އެކަމަކު ވާހަކަޔަކީ އެ ވާހަކަ ދެއްކުމުގެ ފުރުސަތު އެބަ އޮންނަން ޖެހޭ. ފަހަރެއްގަ ރައީސް ނަޝީދު ނިކުމެދާނެ އަޅުގަނޑާ އެކީގަ ވެސް. އަޅުގަނޑުމެން މީ ސިޔާސީ ޕާޓީއެއް. އެހެންވެއްޖެއްޔާ ސިޔާސީ ޕާޓީއެއްގެ މަސައްކަތް ކުރާއިރުގަ އެ ޕާޓީ ތެރޭގަ ކަންތައްތައް ހިނގާ ދާގޮތެއްގެ މައްޗަށް އެންމެން އެބަ ޖެހޭ ވިސްނަން ދެއްތޯ. އެހެންވީމަ މިގޮތަށް ކަންތައް ނުކުރެވޭ ކަމަށް ވަނީވިއްޔާ އަޅުގަނޑުމެންގެ މެމްބަރުން ވަރަށް ބޮޑަށް އެބަ މާޔޫސްވޭ. ގިނަ މީހުންނަށް ބަޔަކު މީހުން ދައްކާދޭން އުޅެނީ އަޅުގަނޑާ ރައީސް ނަޝީދާ ދޭތެރޭގަ މައްސަލަ އޮވެގެން އުޅެނިއްޔާ ނުވަތަ އެހެން މީހަކާ އެހެން މީހަކާ ދޭތެރޭ އެއްވެސް މައްސަލައެއް ނެތް. މޫސަ ތި ވިދާޅުވި އިނގޭތޯ އެކަމާ ދޭތެރޭ އެއްވެސް ޝައްކެއް ކުރައްވާނެ ކަމެއް ނެތް. އަނެއްކާ މި ބައިވެސް ހަމަ މި ތި ކުރިންވެސް ތި ފާހަގަކުރެއްވި ބޭނުންވާ ތަންކޮޅު ލިބުނޭ ބައެއް ނަގާފަ ދެއްވަން ވީނުތަ މޫސަ؟ އެހެން މި ދެންނެވީ އިނގޭތޯ. ކޮބާތޯ އަޅުގަނޑަކަށް ގާނޫނީ ގޮތުން ހައްގެއް ނެތްތޯ މިސާލަކަށް ދަންނަވަންޏާ. އެކަމަ އަޅުގަނޑު އަދި އެކަހަލަ ކަމަކަށް ވިސްނައިގެން ވެސް ނޫން މި ހުންނަނީ. ބަޔަކަށް ހީވަނީ އެހެން. ފަހަރެއްގަ ވެދާނެ މި އަނެއް އިދިކޮޅު ބަޔަކު މިކަން މިގޮތަށް ކައްކަން ކުރާ ކަމަކަށް. އެކަމު ހަގީގަތު އަޅުގަނޑު ކުރިން ބުނި ގޮތަށް މީހަކާ ކައިވެނި ކުރާނެތޯ އެމީހަކު ދަރިއަކު ނުލިބޭނެ ކަމަށް. ސިޔާސީ މައިދާނަކަށް މީހަކު ނުނިކުންނާނެ ދެއްތޯ ސިޔާސީ މައިދާނުގަ އޭނަ ކުރިއެރުންތަކެއް ނުހޯދޭނެ ކަމަށް. އޭނަގެ އެންމެ ފަހުގެ ގޯލަކަށް ވާނީ ވެރިކަން ކުރުން، ނުވަތަ ވަޒީރުކަން ކުރުން، ނުވަތަ މަޖިލީސްގެ މެމްބަރަކަށް ވުން، ނުވަތަ އެކި މީހެއްގެ ފެންވަރުން އެމީހަކު މަސައްކަތް ކުރާނެ. އެ ގޯލް މޫސަގެ ވެސް މިހާރު މި ހިސާބުގަ މިވަނީ. ދެން އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު އުއްމީދު ކުރަން ހަމަ އަޅުގަނޑު ސިޔާސީ ގޮތުން ދެވެން އެންމެ ބޮޑު ކުރިއަކަށް އަޅުގަނޑު އެންމެ ބޮޑު ކުރިއަށް އެރުމަކީ އިޚްލާޞްތެރިކަމާ އެކީގަ އެމްޑީޕީ އުފެދުނީއްސުރެ ފަށައިގެން އުފައްދަން މަސައްކަތް ކުރި މީހެއް ގޮތުގަ އަދި މިއަދު އެމްޑީޕީ އުފެދުނީއްސުރެ ފަށައިގެން ހުރި. އަޅުގަނޑު ދަންނަވާފާނަން ފައިރޫޒަށް ނޭނގެ މާޒީ. މި ޕާޓީގެ ތެރޭގަ އެބަހުރި ބައެއް ކަހަލަ ގޯސް ކަންތައްތައް ހިނގާފަ. އަޅުގަނޑުމެން ބަލަން އެބަޖެހޭ ޑޮކްޓަރ ޑީޑީ މި ޕާޓީ ތެރެއިން ވަކިވެގެން ދާން ޖެހުނީ ކީއްވެގެންތޯ؟ އެބޭފުޅުން އެކި އެކި ތަންތަނުގަ އެކި ވާހަކަ ދައްކާފަ އެބަހުރި. ފަހަރެއްގަ ގޯސް ވާހަކަވެސް ދެއްކެވިދާނެ. އަދި މި އަނެއް އިބްރާހިމް އިސްމާއިލް ވަކިވެވަޑައިގަންނަވަން ވަޑައިގަތީ ކީއްވެގެންތޯ؟ މި ޑޮކްޓަރ މުނައްވަރަށް ވެގެން ދިޔައީ ކިހިނެއްތޯ؟ މި ޕާޓީގެ އިސް ސަފަށް އަންނަ ކޮންމެ މީހަކު ހަމަ އެއް ސިފައެއް ވެގެން ދަންޏާ އެހެން މީހުން ޝައްކު ކުރާނެ ދެއްތޯ؟ މޫސަ ކިހިނެއްތޯ މިއޮން ހުރިހާ ދޯ އެ ވާހަކަތައް ވިދާޅު ނުވެ ހުންނެވި. ކީއްކުރަންތޯ؟ އަނެއްހެން ދަންނަވަން ހަނު ހުންނެ. ތި ވިދާޅުވާ ޑިމޮކްރަސީއެއް ނުވަތަ ތި ވިދާޅުވާ ޑިމޮކްރެޓިކް ޕާޓީއަކަށް އެމްޑީޕީ ވާކަމަށް ވާނަމަ ނުވަތަ އެ އުސޫލުތަކާ އެ ވިސްނުން މޫސަ ގެންގުޅޭކަމަށް ވާނަމަ ކީއްވެގެންތޯ މިދިޔަ ފާއިތުވެ މިދިޔަ ދުވަސްތަކުގެ ތެރޭ ތި ވާހަކަ އަޅުގަނޑުމެން ފައިރޫޒް އަޅުގަނޑު ދައްކާ ވާހަކަ ބޮޑަށް ނުބައްލަވަން. އަޅުގަނޑުމެންނަކަށް އަދި ނުލިބޭ. އެތެރޭގެ ވާހަކަތަކެއް ނުދައްކަވާ ނޫންތޯ؟ ބޭރުގެ ވާހަކަތައް އަޅުގަނޑުމެންނަކީ އެތެރޭގެ ވާހަކަތައް ވަރަށް ބޮޑަށް ފޮރުވައިގެން ކެތްތެރިކަމާއެކު، އެތެރޭގެ ތިބޭ މީހުން އެތެރޭގެ ވާހަކަ ދައްކަން ފެށީމަ ދެން ނޫންތޯ ދައްކާނީ؟ އެއީ އަޅުގަނޑުމެން ފުރަތަމަ އަމާޒު ކުރަން ޖެހެނީ ބޭރުގެ ކަންތައްތައް ހަމަޔަކަށް އެޅުމަށް. ވޭތުވެދިޔަ 10 ވަރަކަށް އަހަރު ދުވަސް ތެރޭގަ އަޅުގަނޑުމެން ކުރި މަސައްކަތުން މި ރާއްޖޭގެ ރައްޔިތުންނަށް ޚިޔާލު ފާޅުކުރުމުގެ މިނިވަންކަމާ، އެއްވެ އުޅުމުގެ މިނިވަންކަމާ، 18 އަހަރު މަތީގެ މީހުންނަށް ވޯޓު ހޯދާ ދިނުމާ، ދަތުރުފަތުރުގެ ނިޒާމާ، ގެދޮރާ މި ހުރިހާ އެއްޗެއް މީހުންނަށް އެނގިގެން މި އުޅެނީ. އާސަންދަޔާ ބާސަންދަޔާ މީހުންނަށް ރޭކާލައިގެން މި އުޅެނީ. އެހެން އެ ވާހަކަތައް އުފުލިގެން އަންނަ ވަގުތެއްގަ އަޅުގަނޑުމެން ކީއްކުރަންތޯ؟ އަޅުގަނޑުމެންގެ އެތެރޭގަ ޖެހޭ ކުދިކުދި މައްސަލަތައް ބޮޑެތިކޮށް ނުނަގަންވީ. އަޅުގަނޑު ވެސް ވާނެ ގޮތަކީ ގޭތެރޭގަ ވާ ބަޔަކު މީހުން ވަދެ ގޭތެރޭ ފެންޖީމަ ދެން ނިކުންނާނެ ދެއްތޯ ހުސްގަޔާ ވެސް މަގުމައްޗަށް. ނިކުންނާނެ ނޫންތޯ؟ އެއީ އަދި ޑިމޮކްރަސީގެ އެހެން ފަޅިއެއް ނޫންތޯ؟ ކޮންމެ މީހެއްގެ އިއްޒަތު ނަފްސަކީ އެމީހަކު އެއަށް އިޙްތިރާމް ކުރާ އެއްޗެއް. އަޅުގަނޑަކީ މި ޕާޓީއަށްޓަކާ އަޅުގަނޑު ނުދަންނަވާނެ، އަޅުގަނޑު މިހާރުވެސް މި ދަންނަވަނީ އަޅުގަނޑަށްވުރެ އެމްޑީޕީ ދެކެ ލޯބިވާ، އަޅުގަނޑަށްވުރެ މި ޕާޓީއަށްޓަކާ އިޙްތިރާމް ކުރާ، މި ޕާޓީގެ ކަންތައްތަކާ ކުރިއަށްދާން ބޭނުންވާ އެކަކުވެސް އަޅުގަނޑާ އެއްވަރަކަށް ނުހުންނާނެ. އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ. އެގޮތަށް އިނގޭތޯ މޫސަ ތި ވިދާޅުވި ބޭފުޅުންނަކީ މިސާލަކަށް އިބްރާހިމް އިސްމާއިލަށް ބަލާލި ކަމުގަ ވެސް މި ދެންނެވި އިބްރާ އަދި އޭގެ އިތުރުން ޑޮކްޓަރ މުނައްވަރު، ޑޮކްޓަރ ޑީޑީ، ސިޔާސީ ގޮތުން މި ބާރުވެރި ފަރާތެއް ނުވަތަ ނުފޫޒުގަދަ ފަރާތެއް ގޮތުގަ ބެލެވުނު ބޭފުޅުންތަކެއް. އެހެންނަމަވެސް އެމްޑީޕީގެ ލީޑަޝިޕަށް އަންނަ ހިސާބުން ކޮންމެ ބޭފުޅަކު ވެސް އަދި އޭގެ ތެރޭގަ ޑީއާރްޕީއަށް ވީ ކިހިނެއްތޯ؟ ޑީއާރްޕީއަށް ވީ ކިހިނެއްތޯ؟ އަޅުގަނޑުމެން މި ގެންގުޅޭ ޑިމޮކްރަސީ ރަނގަޅަށް ގެންގުޅެވޭތީ މި ޕާޓީ މިގޮތަށް މި އޮންނަނީ. ޑީއާރްޕީ ދިޔައީ ތިން ކައްޕަ ފަޅައިގެން. އިނގޭތޯ؟ އަނެއް މައުމޫނު އޭރު ބޭނުންފުޅުވި ގޮތަށް މަސައްކަތް ނުކުރީމަ ތަސްމީނާ މި މައުމޫނާ ދެބޭފުޅުން ޖީފަ ދެން ދިޔައީ ޑީއާރްޕީ ދެފަޅިއަށް ފަޅައިގެން. އެއްފަޅިއަށް އަރާ ހުރި ދުރުން އައިސް އުމަރު ނަސީރު މިހާރު މިހިރަ އުޅޭ. ޕާޓީ ފަޅާލުމުގަ ބޭނުންކުރޭ. އެމްޑީޕީއަކަށް ނުކުރާނެ އެހެން ހަދާކަށް. އެހެން ވެއްޖިއްޔާ އެ ހާލަތުގަ ރައީސް ނަޝީދު ވެއްޖިއްޔާ އެބޭފުޅާއަކީވެސް ޕާޓީ ދާން ދޫކޮށްފަ އަޅުގަނޑު ހުންނާނަން އެއްފަރާތުގަ. ޕާޓީއަކުން ދުރަކުން އަނގައިން ނުބުނެ ހުންނާނެ. އެހެން ވީމަ މިފަހަރުވެސް އަޅުގަނޑު މިދެންނެވި ގޮތަށް އެ ވާހަކަތައް ފެށިގެން އައިމަ އަޅުގަނޑު އޭގެ ޒިންމާ ނެގި. މިދެންނެވި އެންމެން އަޅުގަނޑު އަދިވެސް މި ބުނަނީ އެ ބަލިވުމުގެ އޭގެ މާނައަކީ ރައީސް ނަޝީދަކަށް ވެސް ކެރިވަޑައި ނުގެންނެވި އެކަމުގެ ޒިންމާ ނަންގަވާ. ނުނެގިއެއް ނޫންތޯ އެކަކުވެސް؟ ކީއްވެގެންތޯ ނުނަންގަވަންވީ؟ އަޅުގަނޑުމެން އެންމެނަށް އެނގޭ މުޅި ހުރިހާ އިންތިހާބެއް ހިންގެވި ބޭފުޅާ އިސްކޮށް ހުރެގެންކަން. ކީއްވެގެން ވާހަކަ ނުދައްކަވަންވީ؟ ކީއްވެ ވާހަކަ ނުދައްކަން؟ ކީއްވެ އަޅުގަނޑު އެކަނި އޭގެ ބައިވެރި ވާންވީ ނުވަތަ އަޅުގަނޑު ބޮލުގަ އަޅަންވީ؟ އެކަމަ އެއްވެސް ބޭފުޅަކު އޭގެ ޒިންމާ ނުނެގި އަދި މިއަދާ ހަމަޔަށް ވެސް އޭގެ ޒިންމާ އެއްވެސް މީހަކު ނުނަގާ. އަޅުގަނޑުގެ ބޮލަށް އޭތި ފުރޮޅާލީމަ އަޅުގަނޑު އެކަމަށް އިސްތިއުފާ ދީފަ މަޑުމަޑުން އެއްކާރި ޖެހުނު އެ ޕާޓީއަށްޓަކާ. އެހެން ނޫނަމަ އަޅުގަނޑު ހަމަ ބާރަށް މުރަނަކޮށް ހިފާލަން މިރޭ މި ވާހަކަ ދެއްކިޔަސް މާދަމާ ވެސް އަޅުގަނޑާ ދިމާ ކޮންމެ މީހަކު ކޮންމެ އެއްޗެއް ބުންޏަސް ޕާޓީއަށްޓަކާ އަޅުގަނޑު އެއްވެސް މީހަކާ ދިމާ ނުކަމު. މިރޭ ތި ވާހަކަތައް ދައްކާ ހަވީރު ނޫހަކީ ރާއްޖޭގެ އެންމެ މަޝްހޫރު އެއް ނޫސް ކަމަށް ވާއިރުގަ އެ ހިސާބަށް މި ވާހަކަތައް ގެންދިޔަމަ އަޅުގަނޑު ހިތަށް އެރި ކޮންމެސް ވަރަކަށް ވެއްޖެ މި ވާހަކަ ދައްކާލަން. އެހެންވީމަ ސީދާ ފޯރީގަ މި ވާހަކަ ދައްކާލީ. ދެން ބައެއް ބޭފުޅުންނަށް ހީވެގެން އުޅެނީ އަޅުގަނޑު މީ އަނެއް ރައްޔިތުންގެ މަޖިލީހުގެ ނާއިބު ރައީސް ކަމާ ހެދި ބަނޑުކަނޑި ފުރި މީހެކޭ. ދެން ކޮންމެ ގޮތެއް ވިޔަސް މި ވޭތުވެ މިދާ 48 ގަޑިއިރު ނުވަތަ 3 ދުވަސް ތެރޭގަ ރައްޔިތުން މަޖިލީހުގެ ނާއިބު ރައީސަކަށް އަޅުގަނޑު ނުހުންނަ ކަމަކަށް ނުވާނެ. އަޅުގަނޑު އޭތި ހޮވިފަ ދެން މާތްރަސްކަލާނގެ އިރާދަ ކުރެއްވިއްޔާ ހުރިހާ ދުވަހަކަށް އަޅުގަނޑަށް އޭގަ ހުރިއްޔާ އެކަމަކު ހުރެވޭނެ. ދެން އެއީ އަޅުގަނޑުގެ ސިޔާސީ ކެރިއާ ނޫންތޯ؟ ދެން ކޮންމެ މީހަކު ބަލާފަ މި އަޅުގަނޑުމެންގެ ޕާޓީގެ ތެރޭގަ ތިބި މީހުން ދައްކަމުން ގެންދާ ބައެއް ވާހަކަޔަކީ ހިތަށް ކުޅަދާނަ އެއްޗެއް ނޫން. އެކަމަކު ދެން މިއަދުން ފެށިގެން މިރޭ މި ވާހަކަ ދައްކާލަން އެބައި މޫސަ ނިމުނީ. ކީއްވެގެންތޯ ދެން ކުރިން ތި ފާހަގަކުރެއްވި ބޭފުޅުން ޕާޓީ ދޫކޮށްފަ ދިޔައީ؟ ކޮބާތޯ؟ އެއްޗެއްތައް ތަހުގީގު ކުރާނެ. އެކަމާ ބެހޭ ގޮތުން ވަރަށް ގިނަ ވާހަކަ އަޅުގަނޑުމެންނާ ދިމާ ދައްކާ. އެމީހުން ދިޔަސް އެމީހުން އެމްޑީޕީއަށް ލޯބި އޮތީމަ ނޫންތޯ އެއްދުވަސް އެމީހުން އެންމެ އެކުވެގެން އައިސް ރައީސް ނަޝީދު ހޮވާދޭން މަސައްކަތް ކުރީ. ގަބޫލެއް ނުކުރައްވަން. އެމްޑީޕީއަށް ގުޅެން ބޭނުންވެ ވަޑައިގަންނަވަންތޯ؟ އެމްޑީޕީއަށް ލޯބި އޮތީމެއް ނޫންތޯ 7 ފެބްރުއަރީ ހިނގާ ދިޔައިރު އިދިކޮޅުގެ ތި ފަރާތަކުން އެމްޑީޕީއަށް ގުޅުން. އެވެސް ލޯބިތޯ؟ ދެން ބައެއް ކަހަލަ ކަންތައްތަކުގަ ދެއްތޯ މިހާރު މި ހަނދާ ތަރިތަކަށް ލޯބީގެ މަންޒަރުތަކުގެ ތެރޭގަ ދާން ޖެހެނީ ފިލްމެއްގެ ތެރެއަށް. އިރު ހަނދާ ތަރިތައް ވެސް ބާލާނެ ދެއްތޯ. ބައެއް ހާލަތްތަކުގަ ތިމަންނަމެންނަށް އޮބަ އޮވެވޭ ހަމަ ކޮންމެ މީހަކާއެކީގަ ވެސް އުނދޯލީގަ ކޮންމެ މީހަކާ ވާހަކަ ވެސް ދެއްކޭ. ދެން މިރެއަކު މީގެ އަސްލު ވާހަކަޔަކަށް ދެކެވޭކަށް ނެތް. މާދަމާ އުމަރު ނަސީރު ރައްޔިތުންގެ މަޖިލިސްގެ ރައީސް ކަމަށް ނަގާފަ، އަބްދުﷲ ރިޔާޒު ރައްޔިތުންގެ މަޖިލިސްގެ ނާއިބު ރައީސް ކަމަށް ނަގަން އެމްޑީޕީން ނިކުތީމަ އަޅުގަނޑުމެންގެ މޭތެރޭގަ ކަރާނެ ދެއްތޯ ވަރަށް އެއްޗިހި. އަޅުގަނޑުމެންގެ މަގުމައްޗަށް ދޮޅު ލީޓަރު ލޭ ފައިބައިގެން ދިޔައިރު އަސަރު ކުރާނެ ދެއްތޯ މި ޕާޓީގަ ތިބޭނެ ދެއްތޯ އެކަހަލަ މީހުން. އެހެންވީމަ، މިކަހަލަ ވަގުތެއްގަ ހާލަތު ބަދަލުވެގެން އަންނަ ބޮނޑީގަ އަޅުގަނޑުމެން ވެސް ހަމަ ހަގީގަތުގަ ގޭޖު އަޅާލީމަ ގޭޖު ފަޅައިގެން ދާ ވަރަށް ލޭގެ ޕްރެޝަރު އަރައިގެން ދާނެ އެކަހަލަ ވަގުތުގަ ވާހަކަ ދެއްކޭނެ. ބައެއް ކަހަލަ ހާލަތްތަކުގަ ތިމާޔަށް އަމިއްލައަށް ފައިދާ ކުރެވެނީ ހުރިހާ ހާލަތްތަކެއްގަ ހަމަ ސައިތޯނާ ވެސް އެންމެ ރަނގަޅު މީހާ ވެދާނެ. މޫމިނެއް ގޮތުގަ ހުރެގެން ދެން އެހެނެއްކަމަކު ނުދާނެ ދެއްތޯ. ދައްކަން ޖެހޭ ކޮންމެސް އެއްވާހަކައެއް އެއްބަހަކުން ދައްކައިގެން އެއްގޮތަކަށް ހުރެވޭތޯ ބަލާ މީހުން އަޅުގަނޑަކީ. އެހެންވީމަ ތަންކޮޅެއް އަނގަދިގުވަނީ. މީހުންނަށް ކަމުނުދަނީ. އެހެންވީމަ އަޅުގަނޑު މި ދަންނަވަނީ އެމްޑީޕީގެ މެމްބަރުންނޭ ތިބޭފުޅުން ވެސް އަމިއްލައަށް މި ސޯޝަލް މީޑިއާގަ އުޅޭ ހައެއްކަ ކުދިން މި ވާހަކަތައް ފަތުރާ ބައެއް މި 20ކަށް 50ކަށް ކުދިން ކާރި ދަންނަވަން އޮތީ. ހަމައެކަނި އެއެއް ނޫނޭ އެއްޗަކީ މި ރާއްޖޭގެ ރައްޔިތުންގެ ވަރަށް ގިނަ އަދަދެއްގެ މީހުން މި ޕާޓީއަށް ތާއީދުކުރޭ. ހެޔޮނުވާނެ މި ޕާޓީ ފުނޑުފުނޑުވާ ކަހަލަ ގޮތަށް ވާހަކަ ނުދައްކާށޭ. އަޅުގަނޑަކީ ވެސް ވަރަށް އާދައިގެ، ވަރަށް ނިކަމެތި އާއިލާއަކުން އައިސް ވަރަށް ނިކަމެތި މީހެއް. އެހެން ނަމަވެސް އަޅުގަނޑު މި ޕާޓީއަށް ކުރި މަސައްކަތަށް ބަލާ، އަޅުގަނޑަށްޓަކާ ވެސް ހަމަ ވަރަށް އިޚްލާޞްތެރިކަމާއެކީގަ އެ މަސައްކަތް ބަލައިގަންނަ ވަރަށް ގިނަ ބަޔަކު އެބަ ތިބޭ. އަޅުގަނޑު މިއަދު ރުޅިއަރުވާފަ، އަޅުގަނޑު ރޭސްކޮށްފަ، އަޅުގަނޑު ފަހަތުން ހަޅޭއްލަވާފަ، މަގުމަތިން ރޭރުކޮށްގެން މި ޕާޓީއަކުން ބޭރެއް ނުވެސް ކުރެވޭނެ، އަޅުގަނޑު ނުވެސް ދާނެ. އަދި އެހެން ކުރިޔަސް ވާނެ ކަމެއް ވެސް ނުވެސް އޮންނާނެ. އަދި ބައެއް ބޭފުޅުން ސުވާލު ކުރައްވާ އިނގޭތޯ ސޯޝަލް މީޑިއާގަ ވަރަށް ގިނަ މި ސަރުކާރުގެ ބައެއް އިސް ބޭބޭފުޅުންނާ މޫސައާ ގުޅުން އޮންނަ ގޮތުން. އެގޮތުން ޑިފެންސް މިނިސްޓަރަކީ މޫސައާ ވަރަށް އަރިސް ބޭފުޅެއް ނުވަތަ އެ ގުޅުން ވަރަށް ބޮޑަށް އޮންނަ ބޭފުޅެއް ކަމަށް. ދެން މޫސަ ތި ވިދާޅުވަނީ ކުރީގެ ބައެއް މިއަދު ހަވީރު ނޫން އަޅުގަނޑަށް ފާހަގަކުރަން ކުރީގެ ގާސިމް ބާޣީއަކަށް ވެފަ މިހާރު ގާޒީއަކަށް ވެފަ. ހަމަ އެގޮތަށް މޫސަ ވެސް މިހާރު ހަމަ ޑިފެންސް މިނިސްޓަރަކީ ކުރީގެ ބާޣީއަކަށް ވެފަ މިހާރު ގާޒީއެއް ގޮތުގަ ސިފަ ކުރެވޭ ކަމަށް ބައެއް ބޭފުޅުން ވިދާޅުވޭ. ހަގީގަތްތޯ؟ ކޮން ކަމެއްގަތޯ އަޅުގަނޑަށް ޑިފެންސް މިނިސްޓްރީއާ ޑިފެންސް މިނިސްޓަރާ އެކީގަ ނޫޅެނީ؟ އުޅުނީ ކޮން ކަމެއްގަތޯ؟ ހަމައެކަނި އުޅުނީ އެމްޑީޕީއަށް މި ރާއްޖޭގެ ވެރިކަން ހޯދަން ކުރަމުން ގެންދިޔަ މަސައްކަތެއްގަ އެމްޑީޕީން ކަނޑައެޅީ ސަރުކާރުން ބާޣީ ވަހީދު ކަނޑައަޅާ ބަޔަކާއެކީގަ ވާހަކަ ދައްކަން. އަޅުގަނޑާ ހަސަން ލަތީފާ ދެ މީހުން ގޮސް އެމްޑީޕީއަށް ތިންވަނަ ބުރު، ދެވަނަ ބުރު ހިންގުމަށްޓަކާ ތި ވިދާޅުވާ ނާޒިމާ ވާހަކަ ދެއްކި. އަޅުގަނޑަކީ ވެސް ހަމަ ނާޒިމު ދަނެ އުޅޭ ރައްޓެއްސެއް، ފެނުނީމަ ގޮވާލާ މީހެއް. ހަމަ އެންމެންވެސް ވާހަކަ ދައްކާ އުޅޭ މީހެއް. ދެން އެކަހަލަ ވަރަށް ގިނަ ވާހަކަ އެބަހުރި ދައްކަން ދެއްތޯ، އެއްޗިސް ނުވެސް ކިޔޭނެ. އެކަމް ހަގީގަތަކީ އަޅުގަނޑަކީ ނާޒިމާ މާބޮޑު ރައްޓެއްސެއް ނޫން. އެހެންވެ އަދިވެސް މިހާރު ސިފަ ކުރައްވާ ގޮތުގެ ހަމަ އެ ކުރީގެ ހަމަ އެ ބާޣީ ހަމަ ބާޣީންނެއް ނޫންތަ؟ ބާޣީން ވާނީ ބާޣީންނަކަށް ނޫންތޯ؟ އަޅުގަނޑަކަށް އެމީހުން އަދި ޣާޒީންނަކަށް ނޫންތޯ؟ ބާޣީން ނޫންތޯ ނާޒިމަކީ؟ ހަމަ އެގޮތަށް ނޫންތޯ އަޅުގަނޑު ނިންމައިގެން މިތިބެނީ؟ ހަމަ އެގޮތަކަށް ނޫންތޯ؟ ކާކުތޯ ބުނީ ނިކުމެ މޫސަ ކީއްވެގެންތޯ އެމްޑީޕީ އެތެރޭގެ އިންތިހާބުތަކުގެ ކަޅު ފަރާތް ހާމަ ނުކުރައްވަނީ؟ ވަރަށް ގިނަ ޝަކުވާތައް ހުށަހެޅޭ ބައެއް ފަހަރަށް ވޯޓުގެ އޮޅުވާލުންތައް ހުންނަ ކަމަށް ވެސް. މި މޫސަގެ ޗެއާޕާސަން ކަމުގެ ވެސް ބޭއްވުނު ބައެއް އެތެރޭގެ އިންތިޚާބުތަކުގެ އެކަހަލަ މައްސަލަތައް އަޅުގަނޑުމެން ޕާޓީގެ އިންތިހާބާ ބެހޭ ކޮމިޓީއެއް އޮންނާނެ. އިންތިހާބާ ބެހޭ ކޮމިޓީން އިންތިހާބާ ބެހޭ ކަންތައްތައް ކުރާނީ. އެބޭފުޅުންނާ ސުވާލު ކޮށްލިޔަ ތިކަން ރަނގަޅުވާނެ. ލިސްޓުތަކަށް ބަދަލު އައިތޯ، ލިސްޓުތަކާ ކުޅުނުތޯ، ކާކުތޯ ތިކަން ކުރީ. އެކަހަލަ ކަންތަކުގެ ޖެހެނީ ތަހުގީގަށް ދާން ދެއްތޯ. ދެން އެހެންނޫނީ ޕާޓީގެ އެތެރޭގެ ސިޔާސަތުތައް. އަޅުގަނޑުމެންގެ ޕާޓީގެ އިންތިޚާބުތައް ބޭއްވުމަކީ ޗެއާޕާސަން ކުރާ ކަމެއް ނޫން. ޗެއާޕާސަން އިންތިޚާބަށް ގޮވާލައްވާނީ. ގޮވާނީ. ގޮވީމަ ޕާޓީގެ ފަރާތުން ޑިމޮކްރެޓިކް ވެއްޖާ ކޮންމެ ފަދަ ޖަރީމާއެއް ހިންގިޔަސް ދެން އަނގައިން ބުނާނެ ކަމެއް ނެތޭ. ދެން އެމީހުންނާ ދެއްތޯ އެ ވާހަކަ ދައްކާނީ. އެކަމަށްޓަކާ ބައެއް ކަހަލަ ހާލަތެއް އެބަ މިހާރު މި އަޅުގަނޑު މި ދެން އޭގެ މިސާލު ދަންނަވާކަށް ނޭނގެ. އެމްޑީޕީއަކުން ހަމަ ގައިމުވެސް ޑިމޮކްރަސީގެ ރޫހުތަކާ ޑިމޮކްރަސީގެ އުސޫލުތައް ފިލައިގެން ނުދޭ. އަދި އެކަމު މިހާރު މަޑުމަޑުން އެމްޑީޕީ ބައްޓަން ވާން ފަށާފި. ޑިމޮކްރަސީއަކީ ހަމައެކަނި އެންމެ މީހެއް ކަމަށް ނުވަތަ އެންމެ އެއްޗެއް ކަމަށް. ބައެއް ބޭފުޅުންނަށް ހީވަނީ ޑިމޮކްރަސީއަކީ ރައީސް ނަޝީދު ކަމަށް. އެ ވާހަކަ ނުބުނެދާނެތީތޯ ތި އުޅެނީ ފައިރޫޒް؟ އަޅުގަނޑަށް ކެރޭނެ އެ ވާހަކަ ބުނަން. އެކަމު އެއީ އެހެނެއް ނޫން. ރައީސް ނަޝީދު ވެސް އެގޮތަށް ދެކެވަޑައެއް ނުގަންނަވާނެ. ބަޔަކު އެގޮތަށް ހެއްދިޔަސް ދެކެވަޑައެއް ނުގަންނަވާނެ. ރައީސް ނަޝީދު ވެސް އެނގިވަޑައިގަންނަވާނެ. ހަގީގަތުގަ ހަމަ ކޮންމެ ކަމެއް ވެސް އަންނާނެ ދުނިޔޭގަ ބަދަލުވަމުން. ރައީސް ނަޝީދު އެނގިވަޑައިގަންނަވާނެ. އަޅުގަނޑު މި ޕާޓީ އުފެއްދުމަށްޓަކާ ބައްލަވާ ތާރީޚު ތެރެއަށް ވަޑައިގަންނަވާ 2004 ވަނަ އަހަރުގެ ޖޫން މަހުގެ ތެރޭގަ އަޅުގަނޑު މި އެންމެ ފުރަތަމަ މި ޕާޓީގެ ތެރެއިން އިބްރާހިމް އިސްމާލާ އަޅުގަނޑާ އާސިފްބެ މިހާރު ވިޔަފާރިވެރިންގެ ޖަމިއްޔާގެ ރައީސެއް ގޮތުގަ ޗެމްބަރ އޮފް ކޮމާސްގެ ރައީސް ހުންނަ އާސިފްބެއާ ސޫޒަން އިބްރާހިމް ފުޅާ މި ފުޅުބެއާ ޅޮހީގެ މާހިރާ މިހެން ގޮސް މި އަނެއް ގާސިމް އިބްރާހިމާ ރާޑޯ ޒާހިރާ އައްޑޫ ޝަރީފާ އަޅުގަނޑުމެން މި ޓީމެއް ގޮތުގަ ދެން މާފުކުރައްވާތި ފަހަރެއްގަ ނަމެއް ވެއްޓިވެސް ހިނގާދާނެ. އެކަމަކު ހަމަ ބައެއް އަންހެން ބޭފުޅުންނާ އަޅުގަނޑުމެން މި ފުރަތަމަ މާލޭގަ މި މަސައްކަތް ކެރިގެން ފަށައިގަނެ މައުމޫން ސަރުކާރު އޮއްވާ މަގުމައްޗަށް ނިކުމެ މިނިވަން ބަހުސްކޮށް ރައީސް އޮފީސް ދޮރަށް އެއްވެ މުޒާހަރާކޮށް އުޅުނު މީހުން އަޅުގަނޑުމެން މި. އީވާ ވެސް އޭގެ ތެރޭގަ ބައިވެރި ހަމަ އަޅުގަނޑު ހަމަ ސީދާ ފާހަގަކޮށްފަ މި ދަންނަވަނީ. އޭރުއްސުރެ ފަށައިގެން އަޅުގަނޑުމެން މި މަސައްކަތެއްގަ މި އުޅެނީ. ދެން ހަމަ މި ހުރިހާ މަސައްކަތެއްކޮށް 2005 ވަނަ އަހަރު ރައީސް ނަޝީދުމެން ރާއްޖެ ވަޑައި އެބޭފުޅުން ބޭރުގަ މަސައްކަތް ކުރެއްވި. އެކަމަކު ކުއްލިއަކަށް އައިސް ހުރިހާ ކަމެއް އަޅުގަނޑުމެން ކުރި ހުރިހާ ކަމެއް އެއްވެސް ކަމެއް ނެތް. އެހެނެއް ދެން ނުވެސް ވާނެ ދެއްތޯ. ދެން އޮތީ ސަރުކާރެއް ހިނގާ ގޮސް އެމްޑީޕީގެ މެނިފެސްޓޯއަކީ ކާކު ހެދި އެއްޗެއް ކަމަށްތޯ ހީފުޅު ކުރައްވަނީ؟ އެއްވެސް ބޭފުޅަކަށް އޮޅިވަޑައިގަންނަވާނެ ނުވާނެ. އެމްޑީޕީގެ މެނިފެސްޓޯއަކީ އެމްޑީޕީގެ ކޮންގްރެސްއަކަށް ހުށަހަޅާ އަޅުގަނޑުމެންގެ ހިޔާލުތަކުގެ މައްޗަށް ބިނާކޮށް، އެ މެނިފެސްޓޯގަ އަޅުގަނޑުމެން އެކުލެވި ދަތުރުފަތުރުގެ ނިޒާމު ރާއްޖެ ގުޅާލުމަށް، ދިވެހިރާއްޖޭގެ ބޭސް ސިޓީއަށް ސަލާންޖެހުން ހުއްޓާލުމަށް، މަސްތުވާތަކެތި އިޖްތިމާޢީ ބޮޑެތި މައްސަލަތަކަކީ އަޅުގަނޑުމެން ގެނައި އެއްޗެއް. އެ އެއްޗަކީ ރައީސް ނަޝީދު އިމްޕްލިމެންޓް ކުރުމަށްޓަކާ ރައީސެއް ގޮތުގަ އަޅުގަނޑުމެން ހަވާލު ކުރި ކަންތައްތައް އެ ހުންނަނީ. އެހެންވީމަ އެ ހުރިހާ ކަމަކީ އެބޭފުޅާ ކުރި ކަމެއް ކަމަށް ވެއްޖިއްޔާ، ނުވަތަ އަޅުގަނޑުމެން ނޫން ރީކޯ މޫސަ ކުރި ކަމެއް ކަމަށް ވެއްޖެ މުޅި އެތި ހަލާކުވަންނަންތޯ އޭރު؟ އެ އުސޫލެއް މޫސަ އަޅުގަނޑުމެން ވަގުތު ހަމަވުމަކާ ގާތަށް އަންނާތީ ދެން ވަގުތު ވެސް ހަމަ ވެއްޖެ. ފާހަގަކޮށްލަން ބޭނުންފުޅުވާ އެއްވެސް ކަމެއް އޮތްތޯ؟ ފާހަގަކޮށްލަން ބޭނުން އޮތީ މި ވާހަކައެއް. އެމްޑީޕީ ހަލާކުވާ ގޮތަށް އެއްވެސް ވާހަކައެއް ނުދައްކައްޗޭ. އަޅުގަނޑަކާ ރައީސް ނަޝީދަކާ ދޭތެރޭގަސް ހަމަ އެއްވެސް މައްސަލައެއް ނެތް، އެމްޑީޕީގެ އެއްވެސް މީހަކާ ދޭތެރޭ މައްސަލައެއް ނެތް. ދެން އެކަމަކު އެމްޑީޕީ ހަލާކުކުރުމަށް މިވަގުތު ބަޔަކު އުފެދިގެންދާ ކަމެއްގަ ވަރަށް ގިނަ އެޓޭކުތައް އަޅުގަނޑަށް އެބަ އާދޭ. އަޅުގަނޑު ހަމަ ވަރަށް އޯކޭ ކަމާއެކީގަ ހުންނާނެ ކަމަށް މާދަމާ ފެށިގެން ރައްޔިތުން މަޖިލީހުގެ ޖަލްސާތައް ފެށުނީ އިރާދަކުރެއްވި އިޚްލާޞްތެރިކަމާއެކީގަ އަނެއްކާވެސް ހަމަ އެމްޑީޕީ ރައްޔިތުންނަށް މަޖިލީހުގެ ތެރޭގަ ކުރަންޖެހޭ ވަކާލާތުތަކާ ކުރަންޖެހޭ ކަންކަން ކުރާނަން. އެހެންނަމަވެސް މިވަގުތު އަޅުގަނޑަކީ ރައްޔިތުންގެ މަޖިލީހުގެ ނާއިބު ރައީސް. އެހެންވީމަ އަޅުގަނޑުގެ ހައިސިއްޔަތުން އަޅުގަނޑަށް ކުރެވެން ހުރި ކަންތައް ކުރެވޭނީ. މެމްބަރުންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކީގަ ބާއްޖަވެރި ރެޔަކަށް އެދެން. މޫސަ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަޅުގަނޑުމެންގެ ޝޯއަށް ހަމަ ތި ދެއްވި ވަގުތުކޮޅަށްޓަކާ. އަދި މި މިރޭގެ މެހެމާނު ވަގުތުކޮޅު އަޅުގަނޑުމެން މި ހާއްސަކޮށްލީ ރައްޔިތުން މަޖިލީހުގެ ނާއިބު ރައީސް އެހެންނަމަވެސް މިރޭގެ ޕްރޮގްރާމްގަ ބައިވެރިވެވަޑައިގެންނެވި އެމްޑީޕީގެ ކުރީގެ ޗެއާޕާސަންގެ ހައިސިއްޔަތުން. ކުޑަކުޑަ އިރުކޮޅެއްގެ ތެރޭގަ އަނެއްކާވެސް ކުރިއަށް ހުރި ބައިތަކާ ބައްދަލުކޮށްލާނަން.